หลายๆ คนบ่ทันได้เข้าใจประเพณีการบวชอยู่เด้ อริยประเพณีของนักบวชทั้งหลายนี่ ต้องบ่มีพิธีกรรมอย่างอื่น ซึ่งเป็นของนอกคำสอนพระพุทธเจ้าเข้ามาปนเด้ บางหม่องบางที่ เมาเหล้าอยู่ก็เอากันบวช แล้วก็ท่องคำขานนาคขออุปสมบทบ่ทันได้ บ่มาฝึกหัดดัดนิสัยอิหยังเลย การบวชที่ลักษณะนั้น บวชง่าย เลยบ่ได้เห็นคุณค่า แต่อีกอย่างหนึ่งก็คือว่า ณ สถานที่วัดนั้นๆ อุปัชฌาย์นั้นๆ หรืออาจารย์ทั้งนั้นๆ น่ะ บ่ได้ฝึกหัด บ่ได้ศึกษา บ่ได้ภาวนา นี่สิ่งสำคัญเลย อาจสิมีการศึกษาอยู่ในพระไตรปิฎก อาจสิว่านักธรรมตรีโทเอก ก็ว่าอยู่ แต่ว่าสิ่งสำคัญคือบ่มีความรู้จริง บ่มีความรู้จริงจากการภาวนานะ บ่เข้าใจแก่นแท้อริยสัจสี่ ปฏิจจสมุปบาท แล้วก็บ่เข้าใจอริยประเพณีต่างๆ ก็เลยเอาแค่ประเพณีทางบ้านๆ ซึ่งเคยกระทำสืบต่อกันมา มาเป็นเครื่องขัดเครื่องขวาง นั่นแหละ ก็เลยว่าทั้งหลายอย่างนี่ที่เฮาบวชเอาบาป บวชเอาบาป หรือลงทุนซื้อนรกก็ได้ ฮอดมื้อบวชมาบวชโลด บ่รู้จักหยัง เมาอยู่ก็มี เริ่มต้นตั้งแต่การทำพิธีทางพราหมณ์ สู่ขวัญนาค นั่นพราหมณ์เด้ บ่แม่นพุทธเด้ เป็นประเพณีอย่างหนึ่ง สู่ขวัญนาค นี่ก็ผิดอันหนึ่งแล้ว แล้วก็มีการกินเหล้า นี่ผิดอย่างหนักเลยนี่ บั่นทอนปัญญาออกเลย ถ้าว่ามีเหล้าแล้วเป็นอันว่าเป็นเหตุแห่งความเสื่อมเสียสติโลด เป็นผู้บ่มีสติ บ่รู้จักผิดจักถูก คือสติบ่ระลึกนึกชอบเลย บ่มีสัมมาสติ ถ้าบ่มีสัมมาสติมันก็ผิดมาตั้งแต่สัมมาทิฏฐิ มีความเห็นผิด สัมมาสังกัปโป วาจากัมมันโต ผิดปุ๊บ บ่มีความจริง นั่นแหละ สู่ขวัญจั่งซี้ มันก็เป็นการ คือเอาพิธีทางนอกเข้ามากลบเกลื่อนไว้แล้ว บัดนี้กินเหล้าเมายาอีก มหรสพครบงานต่างๆ อีก มีการแห่แล้วก็หว่านนั่นหว่านนี่อีก หว่านอิหยัง กัลปพฤกษ์ ว่าผิดอิหยังน่ะบ่ เขาเอิ้นหว่านอันนั้นบ่ ของเฮาบ่เคยเฮ็ด เฮาบ่ฮู้จักเด้ แต่เฮาเคยเห็นอยู่ นั่นแหละ มีการสนุกสนานรื่นเริงบันเทิง จ้างหนัง จ้างหมอลำ รถแห่อิหยังตุบๆ ตับๆ กัน คิดว่าบัดนี้มีการฆ่าสัตว์เลี้ยงกันอีก แต่กี้ฆ่างัวฆ่าควาย ฆ่าหมู เป็ด ไก่ หอยแครง แมลงภู่ เหล้ายาปลาปิ้ง เชิญแขกผู้มีเกียรติ ล้วนแล้วแต่มีแต่ความกังวลทั้งนั้นเลยเด้ เห็นบ่ล่ะ ไปเอิ้นผู้นั้นแหน่ ไปเอิ้นผู้นี้แหน่ ไปหาผู้นั้นแหน่ ไปหาผู้นี้แหน่ บัดนี้ก็เอาผู้ใดผู้หนึ่งมาเป็นประธานใหญ่ เป็นแขกผู้มีเกียรติ ก็ได้จัดเหล้ายา เหล้าดีๆ ไว้ให้เขา เหล้าที่มีราคาแพงน่ะ ที่ว่าเหล้าดี อันใดที่ว่าดีนั่นแหละ หังเลวคัก เรียกว่าจั่งซั้นล่ะ บัดนี้สู่ขวัญนั่นนี่แหละ ไปเลี้ยง ฆ่าหมู ฆ่างัว ฆ่าควาย ฆ่าปลา หอยแครง แมลงภู่ เป็ด ไก่ สารพัดแต่สิฆ่า นี่ก็บ่ได้แล้ว จักบ่ล่ะ กินเหล้าเข้าไปปุ๊บ เสียสติ เสื่อมสติ ผิดเบิด นั่นแหละ บัดนี้ผู้บวชก็บ่รู้จักมาฝึกนิสัย บ้านเฮาเอิ้นว่าเข้านาค นาคะนี่แปลว่าผู้ประเสริฐเด้ บ่แม่นงู แต่ว่าล่ะ มาทำให้ถึงความประเสริฐ หรือผู้ประพฤติความประเสริฐนั่นเอง เอิ้นว่ามาเข้านาค มาขานนาค มันจักขานนาคว่าจั่งใดบ่ฮู้จัก มีผู้พาว่า นั่น เห็นบ่ล่ะ บัดนี้ไปบวชเอาง่ายๆ ลักษณะนั้นเป็นโมฆะ อย่าลืมเป็นโมฆะ บ่ตรงต้องตามพระวินัยพร้อม เป็นโมฆะเด้อ เลยว่าพวกนี้บวชเอาบาป เอาผ้าเหลืองมาห่มซื่อๆ โกนหัวซื่อๆ เมาอยู่ บวชเอาบาป ลงทุนสู่นรก พวกลงทุนก็ดี จ้างหนังจ้างหมอลำ บัดนี้ เอ้า คิดเบิ่งเด้อ ตอนเป็นงาน ตีกัน ฆ่ากัน แม่นบ่ บางหม่องฟาดระเบิดใส่กัน ยิงกันตาย แทงกันตาย ผัวกับเมียไปเบิ่งหมอลำ ผัวก็มักย่องไปเล่นหน้าฮ้านหน้าหยัง เมียก็ผิดกันกับผัว สารพัด มันเป็นบุญอยู่บ่ มันตรงต้องคำว่าบุญอยู่บ่ บุญคือความสงบเย็น บุญภายนอก นี่คือจั่งพวกเฮาเฮ็ดอยู่เดี๋ยวนี้นี่ สงบเรียบร้อยดีโดยภายนอก หมายถึงบุคคล บ่เอะอะโวยวาย บ่กะโหลกกะเหลก บ่มีเสียงกึกกึกกึกโครม นี่สงบ เรียกว่าบุญภายนอก บุญภายในคือเกิดความสงบเย็นใจ บ่ได้กังวล บ่ได้เร่าร้อนว่า อันโต๊ะท่านนายกเหล้าเบิดแล้ว โต๊ะท่านรองเหล้าเบิดแล้ว เห็นบ่ซั่น จ่งแนวดีๆ ซี้นสัน ก้อยตับ ให้ท่านรอง ให้ท่านนายก แม่นบ่ซั่น จั่งซั่นแล้ว กังวลบ่ล่ะ ย้านแต่เขาติ ย้านแต่เขาตำหนิ ย้านแต่เขาบ่ว่าดี พวกเจ้าคิดว่าสิเป็นบุญอยู่บ่ ลงทุนซื้อนรกล้วนๆ นั่นแหละเป็นความจริงทั้งเบิดนั่นแหละ แต่เฮาเว้าออกไปลักษณะนี้ มันเป็นประเพณี ประเพณีพ่อกับแม่พาเฮ็ดมา ปู่ย่าตายายพาเฮ็ดมา เอา ประเพณีของพวกเจ้า มันพาพวกเจ้าลงนรก พวกเจ้าก็สิเอาอยู่บ่ แม่นบ่ล่ะ เพียงซั่นเถอะ ก็คิดเบิ่งอันสมัยพุทธกาล พระโมคคัลลา พระสารีบุตรทั้งรวยตั๊ว คือบ่ได้ไปจัดงานเลี้ยงอีหยังเนาะ คือมาบวชสองพระองค์เพิ่น แล้วก็นำบริวารมา ผู้ละ 250 500 ตั๊ว หลายงานใหญ่ขนาดนั้น เป็นหยังคือบ่จัด มันสิบ่จัดบ่ 100 ปีที่แล้วบ่ล่ะ เขาเจ้าทั้งรวยตั๊ว สมบัติผู้ละ 80 โกฏิ 80 โกฏิล่ะ จั่งซั่น นั่นแหละ ยาก แม่ครัวก็เทิงเฮ็ดเทิงฮ้อน เทิงสูน เทิงด่ากัน แม่ครัวก็เทิงลักผงชูรสน้ำปลา และก้อนซี้น พ่อครัวก็เอาซี้นสันและขาไปแล้วเนาะ แต่นั่นนี่ก็เอาไปแล้วพุ้น หางหมู หมูก็ดี เอาตีนหมูไปแล้ว ไว้จะเอาไปซุป โอ้ สารพัด บางพวกเอาไปหลายๆ ไปลอดหัวไป ผงชูรสเหี่ยออกนำพกสิ้นเนาะ สารพัดเด้ แต่สิเป็นเด้ เขาเรียกก็ทำตาบอกนั่น บอกอันอีนั่นมาแน่ มันก็ฝากกันเมือ ผู้ยาก ผงชูรสน้ำปลาเหี่ยสะไส้ เยอะแยะ และหลายอย่างเลยที่มันผิดกับอริยประเพณี อริยะแปลว่าผู้ไม่เบียดเบียนเด้ ประเพณีของผู้ไม่เบียดเบียน มาเข้าหน้า มาดัดนิสัย มาฝึกตนเองให้เป็นผู้ประเสริฐ เอิ้นนาคะแปลว่าผู้ประเสริฐ มาเข้าหน้า เมื่อแล้วเพิ่นก็เบิ่งนิสัยไปเด้ นี่เห็นบ่เนี่ย เจ็ด ยังห้า หนีสอง เห็นบ่ล่ะ บ่แม่นธรรมดาเด้ อยู่นี่ บ่แม่นว่าเครียดกับเมียมาฮอด กูสิเฮ็ดใส่มึง กูสิบวชปะมึง แล้วจั่งให้เขามาง้อ ความหมายมันน่ะเนาะ นั่นน่ะ อีหลีนี่แหละ แบบว่าเฮ็ดใส่นะ อย่าเอาวัดมาเป็นเกมเถินไปก็ดีเนาะ ซั่นแหล้ว หลายอย่างที่เฮาบ่เข้าใจ เมื่อเฮาฝึกหัดขานนาคท่องเบิ่ง เขาเจ้าก็เบิ่งนิสัยไปนำ เป็นตาสอนได้บ่ได้เด้ บ่แม่นว่าสิมาเอาแต่ใจ มาฮอดจักบวช จักบวชเอาโลด มึงไปอ่านหนังสือว่าทางใด พระอรหันต์เป็นจั่งใด มึงคือจักบวชแท้เนาะ ศรัทธาแบบขาดปัญญาและความเพียรและความอดทน มันไปบ่ได้ มันบ่ผ่าน เห็นบ่ล่ะ ศรัทธาแบบขาดปัญญา คือรู้ตามความเป็นจริง แบบนั้นแบบนี้ว่าเพิ่นเฮ็ดแบบใดน้อ แล้วก็ขาดความอดทนพร้อม ขาดความเพียรพยายามพร้อม มันสิจะอยู่โดนปานใด แล้วเฮาก็บ่ได้ให้บวชง่ายๆ เด้ บ่แม่นเฮ็ดเล่นเด้ พวกนั้นมันเฮ็ดเล่น พวกลงทุนซื้อนรกนั่นน่ะ มักย่องแห่อ้อมบ้านอ้อมเมือง โยกกันเต้นกัน บ้านพุ้นบ้านพี้ ตีกันสะสายไปนำรถแห่เนาะ เป็นความจริงบ่ล่ะ บุญอยู่บ่นั่นน่ะ มันแม่นบุญเด้น่ะ บาดนั้นหมอลำแล่นเล่นขึ้นอีก ผัวกับเมียก็ผิดกันอีก เขาเต้นโซ่ขาโซ่ดากอยู่ บุญอยู่บ่นั่นน่ะ สงบอยู่บ่ เอ้า ว้าย พวกบวชมันก็จักสิบวชบ่บวชอีก ตาขานนาคบ่ได้กันนั่นแหละ เว้นไว้แต่ผู้ท่องอ่านหนังสือบ่ออก ถึงแม้นว่าความจำได้มีอยู่ เฮาก็ท่อง เว้ย ตะกี้ก็เถรวาทล่ะ อิหยังก็ดี แม่นบ่ล่ะ ปากต่อปากเอาเด้ บ่มีไผอ่านหนังสือออกได้ มีแต่ปากต่อปากนี่แหละ แต่พอได้เฮาก็ให้เฮ็ด เฮาก็เบิ่งไป ถ้าบ่ได้จริงๆ เฮาก็เบิ่งอายุ เบิ่งนั่นนี่ กับความตั้งใจ เฮาจั่งให้เด้ ความตั้งใจจริง แล้วก็ความเป็นผู้ว่านอนสอนง่ายนี่ ก็ฟังความผู้เพิ่นบวชก่อน ก็เอิ้นเถรวาท ฟังความ ฟังคำเว้า นี่ บ่แม่นฟังสิมาเฮ็ดเล่นๆ เด้ เอาอีหลีเด้นี่ เฮ็ดเล่นเจ้าก็บ่ได้ของเล่นแล้ว ได้นรกคักๆ นี่แหล้ว ลองเบิ่งแน่ เฮ็ดเล่นก็ได้นรกอีหลีนี่ ฉะนั้นจุดนี้จึงมีการฝึกหัดดัดตนเอง เบิ่งว่าไส้มันสิไปบ่ เฮ็ดหยังมันสิเถียงบ่ มันสิฟังความเฮาบ่ ลองเฮ็ด หรือว่าลองทำอะไรเพื่อผู้อื่น โดยไม่หวังสิ่งใดตอบแทน เบิ่งดู มันจั่งสิ เบิ่งดูว่าคุณค่าของเจ้าของมันสิมีบ่ คนเฮาบ่ค่อยเห็นคุณค่าเจ้าของดอก เห็นคุณค่าแต่เงิน เห็นว่าบักอัน มันยังเป็นคนขึ้นมาอยู่เด้ บักซีซ่าเนาะ ตะกี้ผมสุขภาพไม่ดีนะ ว่าซั่น ก็มึงขี้คร้าน มึงบ่เฮ็ดหยัง มึงก็สุขภาพบ่ดี มึงบ่แข็งแรง เพราะมึงบ่เฮ็ดหยังดอก อยู่ได้อีกจัก 4-5 มื้อ ผมอยากบวช กูฮู้จักอยู่ แต่ว่ามึงบ่ทันได้เฮ็ดอิหยังเพื่อโลก แล้วมึงมาเฮ็ดแบบนี้แบบนี้แล้ว บัดนี้บ่เห็นว่ามันแข็งแรงเลย จั่งซั้นตั๊ว ก็มันเฮ็ดเวียกมันก็แข็งแรง กินข้าวแซ่บตั๊ว ตะกี้ว่าหยัง นอนเล่นอยู่หั่น นอนเล่นโทรศัพท์ ตุ๊ดติ๊ดตุ๊ดติ๊ดเนาะ หาขายพระ กูไปเห็นรวย 100 ล้าน บักห่าเอ้ย บ่จักแนวมึงบาปปานนั้น หาขายพระเด้ มันเอาอิหยังกูมาให้อยู่ โอ้ย กูก็สิไปขายไส ก็กูบ่ขาย นั่นแหละ มันเอามาให้อยู่ดอก กูก็สิเอามาหยัง กูก็เป็นเอาเองอยู่แหม เป็นซั่นตั๊ว กูเป็นเอาเองอยู่ กูบ่เอาดอกผู้อื่น ว่าคุณค่าของการบวช ถ้าเฮาบวชตามประเพณี โดยอริยประเพณีเด้ อานิสงส์ของการผู้บวชเอง 60 กัป ผู้เป็นมารดาบิดา 30 กัป หมายถึงว่าเฮาสิเกิดเวียนว่ายตายเกิดอยู่ในพุทธศาสนานะ อยู่ถึง 30 กัป ไอ้ผู้แม่ผู้พ่อ ผู้ตัวเองน่ะ 60 แต่ว่าถ้าบวชเข้ามาแล้ว พวกเฮาสิปฏิบัติดีหรือบ่ดี ถ้าบ่มีอิหยังผิดอิหยังร้ายแรง มันก็ยังรักษา เรียกว่ากุศลกรรมอันนี้ไปสืบต่อไปข้างหน้า แล้วก็ได้อุปนิสัย ได้สิ่งที่อุบัติขึ้นกับใจ อุปนิสัยทางการบวช อุปนิสัยทางความฝึกหัดดัดตน เป็นไปในภายภาคหน้า แล้วก็คนที่บวชดูเข้าดูเข้า หมายถึงชาตินี้ก็บวชจักปีหนึ่ง 2 ปี 3 ปีก็ว่าไป มันสิค่อยใกล้พระนิพพานขึ้นไปนำอยู่อย่างหนึ่ง เป็นเครื่องหนุนส่งสู่ เพราะว่านักบวชที่ตรงตามอริยประเพณีเนี่ย แม่นเฮาสิบ่ได้บรรลุหยังก็ซ่างนะ อานิสงส์ของการบวชส่งให้ไวกว่า มันมีอานิสงส์ให้ไวกว่ากัน นั่นแหละ แม่นสิตอนแรกตั้งใจบวชอยู่ แต่ว่าระหว่างท่ามกลางอาจสิหลงลาภสักการะแหน่จั่งซี้ มันก็ยังมีอุปนิสัยอยู่ กรรมตัวนั้นที่กระทำลงไปแล้วก็ไปรับซะก่อน แต่ว่ามันก็ใกล้กว่า เหมือนกันกับกบิลภิกษุนั่นแหละ สองพุทธันดรนั่นเด้ล่ะ นะ ผิดอยู่ เรื่องผิด แต่ว่าเพิ่นเป็นผู้ท่องจำคำสอนพระเจ้าได้ บอกสอน เหมือนดุจดังว่าคนตาบอดจูงคนตาดี ก็บอกแนวคำสอนอันนี้แหละ ผู้เอาไปปฏิบัติจริงได้จริงก็มีบัด เมื่อหลงนั้นแล้วก็พากันเฮ็ดหลงผิด ก็ผิดกับเจ้าของ เจตนาผิดกว่าหมู่ ผู้อื่นเขาก็รู้ของเขาอยู่ดอก เขาก็ปลีกตัวออกมาก็มี ผู้ติดตามเลยก็มี จั่งซั้น ติดตามนรกนั่นแหละ เดี๋ยวนี้ลาวก็ตกนรกอยู่หั่นแหละ แต่ว่าลาวสิพ้นอยู่ในบ่นานดอก เพราะว่าอานิสงส์การ หนึ่ง อัตลักษณะ การสืบทอดพุทธศาสนาแบบเต็มอัตรา เต็มรูปแบบ คือการบวช จักว่าล่ะ คือการบวช การบวชมันสิส่งเสริมให้เฮาเป็นได้อุปนิสัยต่อไป จั่งซั้น เลยว่าอานิสงส์มันมากกว่า 60 กัป พ่อแม่ก็เป็นญาติพระศาสนาไปนำ บัดนี้ผู้ที่เป็นร่วม จักว่าร่วมเป็นเจ้าภาพบวช ก็เป็นดุจดังว่าเป็นพ่อแม่อีกแบบหนึ่งเหมือนกันเด้ คือครูนั่นแหละ เป็นผู้ร่วม อานิสงส์ของการบวช 15 กัป ถ้าบวชเณร 5 กัป เป็นอัน หมายถึงว่าเป็นเจ้าภาพบวชเณร 5 กัป บาทหนึ่ง 2 บาท 5 บาทได้ทั้งนั้น ขึ้นอยู่กับใจเฮาเด้อ บ่จำเป็นต้องมาก ขึ้นอยู่กับความบริสุทธิ์ใจเฮา เพราะว่าบางคนมีแต่ลูกสาว โอ้ เฮ็ดจั่งใดกูสิมีลูกชายบวชแหน่เนาะ เนี่ย เป็นเจ้าภาพนำเขาก็น่าจะ 5 บาท เนี่ย ก็ได้เหมือนกันเด้ล่ะ ตะกี้หั้นบ่ได้ใช้เงินตั๊ว บางคนมีเข็มก็เอาเข็ม บางคนมีมีดโกนก็เอามีดโกน แม่นบ่ล่ะ บางคนมีผ้าอาบน้ำก็เอาผ้าอาบน้ำ บางคนมีผ้านี่ นี่ นี่ ก็เอาผ้า บางคนมีบาตร บางคนมีนิดหนึ่งหน่อยผสมกัน นั่นแหละ เป็นการเป็นเจ้าภาพ เลยมีอานิสงส์ไปนำกัน เลยได้ขึ้นชื่อว่าเป็นญาติพระศาสนา พระเจ้าอโศกมหาราชเนี่ย หลังจากกอบกู้บ้านเมืองประเทศชาติ ฆ่าคนตายเป็นเท่าใดร้อยล้าน เนาะ เบิดแนวสิเฮ็ด เห็นบ่ ได้เอกราชมาแล้ว ก็เข้าหาพวก เขาเอิ้นนักปราชญ์ทั้งหลาย ในพวก มันก็มีอยู่ดอก พวกนักปราชญ์บัณฑิตทั้งหลาย แต่ละสำนักสำนัก ไปถามแล้วก็มันบ่ลงใจ ไปสำนักนี้ก็บ่ลงใจ สำนักนี้ก็บ่ลงใจ พวกนิครนถ์ทั้งหลาย พวกแก้ผ้า นักบวชแก้ผ้าก็มี นักบวชยืนขาเดียวก็มี นักบวชกำมือเขาจั่งซี้ ยกไว้ข้างเดียวนี่จนซอดอยู่ก็มี ไปถามธรรมะอิหยังก็บ่อาจสามารถคลายความสงสัยได้ เห็นบ่ นิโครธะ หรือสามเณรนิโครธ ย่างมาบิณฑบาตมื้อหนึ่ง เพิ่นก็นั่งอยู่เทิงปราสาท เหลียวไปเห็นเณรน้อยผู้หนึ่ง ย่างเข้าตอกซอกซอย สวยงาม เป็นตาเบิ่ง ห่มคลุมรัดเป็นปริมณฑล นั่นแหละ เยื้องกายซ้ายขวานั่นนี่ ย่าง บางคนเพิ่นเดินจงกรมเนาะ บิณฑบาตมันแม่นเฮาไปบิณเอาข้าวเด้ เฮาไปบิณเอาใจเฮาหนึ่ง เฮาไปบิณเอาคนนำ แม่นบ่ล่ะ ซั่นตั๊ว กิริยามารยาทมันเรียบร้อย บุคคลที่บ่ทันมีศรัทธาก็เกิดศรัทธา ศรัทธาภายนอกซะก่อน โอ้ คืองามแท้ นะ แม่นบ่ซั่น จั่งซั่นตั๊ว นั่นแหละ จึงนิมนต์เพิ่นมาถาม ถามอิหยังก็ตอบได้เบิด ตอบได้เบิดตลอด คลายความสงสัย ประสาปัญหาของปุถุชน อริยชน อริยะทั้งหลายย่อมตอบได้ทั้งนั้นแหละ มันสิไปคาอิหยังประสาปุถุชนถามเนาะ คลายความสงสัย ผู้ใดเป็นอาจารย์เจ้า นั่น เริ่มก็เว้าไปเว้าไป นั่นแหละ จั่งเริ่มมีการขุดค้นเอาพระสถูปเจดีย์ทั้งหลาย ขุดเอามาเพื่อสิบูรณะขึ้นใหม่ สร้างพระสถูปเจดีย์ถึง 84,000 เด้ น้อยหรือหลายบัด บวช โอ้ บ่แม่นอัน แล้วก็ฉลองไป ฉลองอีก 7 ปี 7 เดือนเด้ บ่ธรรมดาเด้ จั่งว่ามีพระอุปคุตมานั่นแหละ บัดสุดท้ายแล้วก็ถามว่า ผู้ข้าได้ขึ้นชื่อว่าเป็นญาติพระศาสนาหรือยัง บอกยังเลย ป๊าดโธ่ สร้างเบิดเงินเท่าใด เบิดทองเท่าใด เบิดนั่นนี่เท่าใด นับบ่ได้เลยเด้นั่นน่ะ เท่าใด 180 โกฏิพุ้นน่ะ สร้าง ยังว่าบ่ได้เป็นญาติศาสนา เศร้า พระอิหยังล่ะ ผู้เป็นอุปัชฌาย์อาจารย์ เฮ็ดจั่งใดสิได้ขึ้นชื่อว่าญาติศาสนา ตัวเองบวชเอง มีอานิสงส์ถึง 60 กัป นี่ขึ้นชื่อว่าเป็นญาติศาสนา ตัวเองบ่บวชก็ให้ลูกบวช พอดีมีพระมหินทร์กับพระโมคคัลลีบุตรติสสะ แม่นบ่ล่ะ เป็นลูก ยังดีใจเลยนะ ลูกเอ้ย ลูกมีพ่อประสงค์อยากให้ลูกบวช ลูกว่าจั่งใด พอดีกับลูกก็อยากบวช เลยได้จั่งซั่นเลย นั่น บวชเอาลูกสององค์ ผู้หนึ่งเป็นภิกษุณี ผู้หนึ่งเป็นภิกษุ ใจว่าล่ะ นั่นแหละ พอแต่บวชแล้วจั่งขึ้นชื่อว่าเป็นญาติศาสนา ปลื้มใจกันมาแน่ ปานนั้นยังบ่หนำใจ ยังอยากสร้างอีกอยู่ ถามพวกเสนาบดีอำมาตย์ทั้งหลาย เงินในคลังเฮาเหลือเท่าใด ที่จริงมีอยู่ดอก หังบ่หลาย เขาตั๋ว เบิดแล้ว เศร้าใจ เศร้าใจคิดนำเงิน จักว่านั่น เศร้าใจคิดนำเงิน พอดีเลยตายซ้ำ ตายแล้วไปเกิดเป็นงูเหลือมพุ้น บ่ล่ะ พอดีที่ในช่วงนั้น ลูกเพิ่นทั้งสองพระองค์นี่ ปฏิบัติฝึกหัดธรรม เลยบรรลุอรหันต์ บรรลุอรหันต์บัดนี้ เลยไปตรวจเบิ่ง หมายถึงเพิ่นเข้าฌานเข้าญาณของเพิ่นแล้ว เพิ่นก็ โอ้ย พ่อไปเกิดเป็นงูเหลือม นี่เห็นบ่ อานิสงส์ของการเป็นญาติศาสนา หรือส่งเสริมศาสนา หรือว่าบุญบวช อานิสงส์แห่งการบวช ซ่อยพ่อแม่ได้ จั่งซี้ตั๊ว เป็นการทดแทนบุญคุณพ่อแม่ก็ว่าได้ แต่ว่าไม่ใช่ทั้งหมด ถ้าจะทั้งหมดจะต้องทำให้มารดาบิดาเข้าสู่พระรัตนตรัย เป็นเบื้องต้น หมดอันนี้ ว่าคนที่ถึงพระรัตนตรัยแท้ๆ แล้ว บ่า วานโสดาบัน แม่นบ่ล่ะ บ่ถืออย่างอื่นเลยนอกจากพุทธธรรมสงฆ์ แน่ มันก็ค่อยไปหาสู่พระโสดาบัน สกิทาคา นาคา ฮอดอรหันต์ตั๊ว ซั่นตั๊ว นั่นแหละ พระมหินเถระ ตรวจตาเบิ่งแล้ว พ่อไปเกิดเป็นงูเหลือม พู้นอยู่กกบักเดื่อ น้ำห้วยไหล เฮ็ดหัวซอกงอก จอบสับปลาจับ จับกินอยู่ คือว่าล่ะ เพิ่นเป็นพระอภิญญาเนาะ เพิ่นก็เลยไปสอนพ่อเพิ่นนั่นแหละ พูดรู้ภาษาสัตว์ ปฏิสัมภิทา รู้ภาษาสัตว์ แล้วพ่อเอ้ย ระลึกเบิ่งเด้อ ก่อนสิมาเป็นงูนี่ พ่อเป็นกษัตริย์ผู้ยิ่งใหญ่ ชื่อว่าอโศกมหาราช จั่งซั้นจั่งซี้ คุยกันแล้วเรียบร้อย ลูกเป็นห่วงพ่อ อยากให้พ่อนั่นถือเอาศีลห้า ถือพระรัตนตรัยแล้วถือศีลห้าซะ แม่นมันสิตายก็มันตายซะเถอะ แม่นบ่ได้กินอาหารก็ดี ถืออย่าฆ่าสัตว์เป็น แต่กินแต่สัตว์ตายเอา แม่นบ่ล่ะ มันบ่ตายติ ฝนดีดี ปีนั้นก็เลย บ่มีปลาตาย บ่มีอิหยังตายให้ เลยอดอาหาร อดอาหาร เลยสิ้นใจตาย เลยไปเกิดสวรรค์ แน่ อานิสงส์ศีลห้า นี่ก็กับลูกไปสอนเอาเด้ ลูกไปสอนเอา นั่นแหละ ขึ้นชื่อว่าได้เป็นญาติพระศาสนา ผู้ใดเป็นเจ้าภาพบวช ก็ไปตามอานิสงส์นั่นแหละ ผู้พ่อแม่ใน 30 กัป เวียนว่ายตายเกิดอยู่ในพุทธศาสนา โอ้ย บ่อยู่แม่งเด้เนาะ ซั่นตั๊ว ผู้ใดเป็นเจ้าภาพบวชพระก็ 15 ผู้ใดเป็นเจ้าภาพบวชเณรก็ห้า อย่างหนึ่ง นี่แหละจึงว่าเฮาบวชตามอริยประเพณี ประเพณีของพระอริยะเจ้าทั้งหลาย การบวชของเพิ่นย่อมไม่มีการเบียดเบียนเด้อ พวกเจ้าไปจ้างหนังจ้างหมอลำ มหรสพครบงานนะ พวกเจ้ามันลงทุนซื้อนรกไว้แล้วเด้ แล้วก็โดยตามความเป็นจริงสมัยปัจจุบันนี้เดี๋ยวนี้ฆ่ากันตีกัน ยิงกันแทงกัน ผิดถกเถียงกัน ขึ้นโรงขึ้นศาล แม่นบ่ล่ะ เนี่ย บุญภายนอกก็บ่ได้ บุญภายในก็บ่มีเลย ไปจั่งซั้น ก็เป็นห่วงกังวลในเสิร์ฟแขกผู้นั้นผู้นี้ เดี๋ยวก็ว่า โอ้ ได้กินแต่พี่น้องผู้ใดมีเส้นมีสายเนาะ นี่ เกิดถกเถียงกันไป ผิดใจกันไปเรื่อยๆ เรื่อยๆ ได้บัดนี้ นี่แหละ เอาง่ายๆ แต่ยากผู้บวช ผู้บวชก็ต้องมั่นคงเด้ ผู้บวชก็ต้องมั่นใจเด้ เพิ่นบอกว่าให้ขานนาคได้ก็ต้องขานได้ ถ้าขานบ่ได้ก็ไปซะ แม่นบ่ล่ะ นั่นแหละ สิ่งใดที่เฮาได้มาโดยความเพียรของเฮาเอง โดยความศรัทธาของเฮาเอง สิ่งนั้นแหละจึงมีคุณค่า สิ่งใดที่บ่ได้มาโดยความเพียร โดยความศรัทธาพยายามของตนเอง สิ่งนั้นน่ะ บ่ได้มีคุณค่าเด้ บวช 7 มื้อ สึกออกไปเก็บหม้อเก็บถ้วยชามนำมะเขือ ไปส่งที่ไปยืมมาอยู่พอแฮงเนาะ เดี๋ยวเบิ่งจัดงานบักใหญ่ แล้วก็บวชบ่ถูกต้องตามพิธีมันอีก ตามอริยประเพณีอีก อันนั้นเป็นประเพณีชาวบ้าน เขาคิดจั่งใด เขาอยากเฮ็ดจั่งใด เขาก็เฮ็ดไป นี่แหละ ที่บอกว่าอย่าเชื่อเพราะได้ยินได้ฟังสืบต่อกันมา อย่าเชื่อเพราะว่ากระทำตามสืบต่อกันมา บ่แม่น บ่แม่นผู้มีหูทิพย์ตาทิพย์เพิ่นมาบอกมาสอนแม่นบ่ซั่น เอาตามชาวบ้านเด้ ตกไปนำกันนั่นแหละ ลงนรกนำกันแหละผู้บ่นั่นก็เลย สิไปไสวะ จั่งซั้นแหล้ว มันเป็นอาบัติทุกบาดย่างบาดกินบาด โอ้ย มันเป็นโมฆะซะ โมฆะภิกษุ มันบ่ตรงต้องตามนั่นดอก มันเป็นแต่โตคนหนึ่ง เป็นแต่โตคน โตใจมันบ่เป็น นั่นแหละ คนซุมื้อนี้บ่ได้เข้าใจหยังดอก เหมารวมพระนั่นนั่น พระนั่นนี่ พวกเจ้าเหมารวมไปเถอะนา เฮาระวังคำเว้าว่าพระกับคำว่าภิกษุสงฆ์ ภิกษุสงฆ์ เฮาระวังคือหยัง เฮาบ่ได้ไปเหมารวมว่าพระเด้ พระแต่อริยะโสดาบันขึ้นไปเด้ คนซุมื้อนี้พระโลด โอ้ยเนาะ ขนาดพระพุทธเจ้ายังว่าดูก่อนภิกษุทั้งหลาย ผู้อื่นบาดเพิ่นทำนายว่า โอ้ ผู้นั้นบรรลุพระโสดาบัน ผู้นั้นบรรลุพระสกิทาคามี จั่งว่าพระเด้ ต่างหากนั่นแหล้ว แต่คนซุมื้อเอาของสูงมาเล่นเบิดนั่นแหละ นะ บ่มีการแห่ออกบ้านออกเมืองอีก บ่มีการมามหรสพของมัน บ่มีมาผูกข้อต่อแขน เอิ้นขวัญ ไปเอิ้นอยู่ไส ขวัญมันแม่นหยังเดี๋ยวนี้เนาะ ก็เอิ้น ถ้าโดยภาษาก็คือจั่งคนไปสอนขวัญกันนั่นแหละ สอนขวัญก็คือสอนเอาวิญญาณ แม่นบ่ซั่น สิไปเอิ้นเอาวิญญาณมาแต่ทางใด วิญญาณอยู่ในโตนี่ แม่นบ่ล่ะ สอนมาเฮ็ดหวิง โอ้ย หนักแล้ว ได้แล้วก็ผูกมัดไว้ สอนขวัญ รถจักรยานล้มไปสอนขวัญกัน ห่ามันไปตกใจอยู่ซาอุ สิบ่ได้เหมาเครื่องบินไปสอนไปซาอุบ่ ความเชื่อ เห็นบ่ล่ะ พุ้นมันไปตกใจรถล้มอยู่อเมริกา เหมาไปสอนขวัญ พุ้น เอิ้นมีสี ไปสอนเอา ซั่นตั๊ว นั่นแหละ นี่คือคนบ่ได้ฟังธรรม เลยบ่ได้เข้าใจอิหยัง จึงอยากอธิบายให้ทุกคนให้เข้าใจซะ ประเพณีสืบต่อกันมา กับเรื่องของกรรม มันคนละเรื่องกันเด้ ความจริงของกรรม ธรรมะคือความจริงโดยกฎแห่งกรรม กับประเพณีพวกเจ้าเกรงใจคน แต่ว่าเจ้าของไปอับจนในนรกติ เจ้าคือบ่คิดเบิ่งหม่องนี้แหน่ เกรงใจคน แต่ว่าเจ้าของไปอับจนในนรกเด้อ ซั่นสิว่าบวชเอาบาป ลงทุนสู่นรก แต่มีเหล้ามาแต่มื้อแรก แต่คุยกันสิจัดมื้อใดเฮา มันก็บ่มีหยังดอกนะ จักบ่ล่ะ สติพวกเจ้าบ่มีแล้ว ปัญญาพวกเจ้าถูกลบล้างออกไปแล้ว ไปฟังแต่ความคน ไม่ ถ้าบ่เฮ็ดตามประเพณีมันบ่แม่นเด้ เอาหน้าเอาตาติ ได้แน่นอน หน้าบักใหญ่ ตาบักใหญ่แล้ว ตาผี ตาผีตานรกเด้อ หน้าก็บักใหญ่ฮ้อนฮน ถูกเขาตีอยู่คือกอกนี่ ธรรมดา นั่นแหละ อันนี้แหละ บ่ได้เห็นว่าสิเปลืองหยังเด้ล่ะ ใส่ก็ได้ บ่ใส่ก็ได้ แต่ซองเพิ่น เพิ่นบ่ว่าดอก เฮาเฮ็ดไปตามนั่นแหละ เพราะว่าเฮาได้ไปใช้ไฟใช้น้ำเพิ่น ให้เป็นอันค่าน้ำค่าไฟให้ ค่าน้ำไฟ ค่าน้ำมัน จั่งซี้ เขาเจ้าเลยเอิ้นปัจจัยเครื่องแรก คนก็ว่าเงินนั่นแหละ คนก็ว่าเงิน รับเงินและทอง เฮาบ่ได้รับเงินและทอง เฮารับ มันเป็นเครื่องแลกเปลี่ยน ถ้ามีคนว่าเฮาจั่งรับ เนาะ ถ้าเพิ่นว่า โอ้ย คือรับเงินและทอง กูเอาเบิดฮอดเพชรพู้นแหล้ว เอาเบิดเลย ว่าแต่รับแล้วหาบ เอาก็หาบเด้ ว่าแต่มีคนเอามาให้ เอาใส่รถ 10 ล้อมาหั่งดี ขี่ขับเอาไปเลย เนาะ ตัดสินเฮา รถบัสเฮาใส่เอารถสามคัน ถ้าคนว่าให้ได้จั่งนั้น ภาษาคนเนาะ เฮาบ่ได้เงินคนเนาะ แล้วถ้าพระเนี่ย อริยะเฮาย้าน ย้านที่สุด ย้านคนดี ย้านผู้เพิ่นดี ผู้ประเสริฐ นะ จื่อไว้แน่ ผู้ใดสิบวชลูกบวชหลานนั่นนะ จะไปหาลงทุนสู่นรกแบบนั้น มันเป็นบวชเอาบาปนะ เป็นโมฆะ บ่ได้หยัง แต่ทางใจเจ้าของว่า เออ ได้แล้ว กูดีใจเด้ ถึงเมาเหล้า กูดีใจเด้ กูได้บวชลูกส่วงแล้ว กูว่าเนี่ย อ้าว ขึ้นสวรรค์แล้วนะ ว่าสิจูงกันขึ้นสวรรค์ ว่าเด้ โอ้ย มันกระชากกันลงนรกติ ว่ามันจูงกันขึ้นได้แล้วนะ เป็นจั่งซั้น นั่นแหละ ถ้าไผอยากตอบแทนบุญคุณพ่อแม่ ในส่วนหนึ่งก็คือการบวชนี่ก็แม่นเด้อ ดึงพ่อดึงแม่เข้าวัดที่แท้จริง บ่แม่นวัดวาอารามอันเป็นสถานที่อยู่เด้ วัดปฏิบัติ ข้อวัดปฏิบัติ ที่มีในพุทธศาสนา ที่มีในพุทธศาสนา รู้จักสวดมนต์ รู้จักไหว้พระ รู้จักคำสอน รู้จักแปลคำสอน รู้จักวิธีฝึกหัดปฏิบัติตนเองตั๊ว แล้วหลายอย่างอยู่เด้อ ทำบุญแจกข้าวหาปู่หาย่า แม่นบ่ มันบ่ได้แจกข้าวเด้อ มันแจกนรกเด้อ รู้จักว่าซั่นน่ะ อันพวกเฮาไปฆ่างัวฆ่าควายอยู่นั่น กินเหล้าเมายา โฮ่แซวกันอยู่ มันสิเป็นบุญหม่องใด ฆ่าสัตว์โป๊ะลงไปตัวหนึ่ง มันก็ไปถ่าเอาของมันเอง ลองเบิ่งซะนะ คนบ่เคยตาย คนบ่เคยไปเห็นแนวซั่น สิเว้าหยังมาถืก เว้าก็เว้าสืบต่อกันมา ผู้เฒ่าพาเฮ็ด ก็ผู้เฒ่าพาเฮ็ด ผู้พาเฮ็ดก็อยู่พุ้นเด้ ไหม้บึ้มๆ อยู่พุ้นเด้ แม่นบ่ล่ะ ผู้เฒ่าพาเฮ็ดพุ้น ลอยอยู่ในกองถ่านเพลิง คือลาวานี่เด้ บ่ธรรมดาเด้ แหย่กันอยู่ปานคือขัวแมงจีนูนนี่แหม หลายขนาดนั้นเด้ แหย่กันอยู่แบบนั้นแหละ ว่าแต่ผู้เฒ่าพาเฮ็ดหลาย ลองเบิ่งกันเด้ ถ้าพระพาเฮ็ดว่าผิด เพราะว่าคนมันส่วนมากมันเชื่อแนวนั้นเนาะ ย้านบ่ได้หน้า ย้านบ่ได้ตา เนาะ เจ้าสิได้ตาใหญ่เฮาหม้อหนึ่งพุ้นแหล้ว ลองเบิ่งแหน่ ตกนรกลงไปตามันสวดออก มันฮ้อน ตายแล้วขึ้นเป็นใหม่ ตายแล้วขึ้นเป็นใหม่ สัตว์ทั้งหลายมันมีเด้อ พยานบาป พยานบุญมีเด้อ แต่ทำบุญ เอา มื้อนี้ นางศรี มื้อนี้ลูกเจ้าสิทำบุญหา ไป ขึ้นไปรอรับเอาบุญ กินเหล้าล่ะ ฆ่างัวล่ะ ฆ่าเป็ด ฆ่าไก่ หัวแข้งหัวแลงปู สั่งปลานิลมาแล้ว 100 โลละ สั่งปลาดุกมาทอดแล้ว หอยแครงอีกนับชีวิตก็บ่ได้ แม่นบ่ หอยแครงหัวแลงปูนับชีวิตก็บ่ได้ ตายทุบๆ เขาก็ไปถ่าเอาของเขาเด้บัดนี้ บัดนี้ผู้เป็นเจ้าภาพ ว่าสิเป็นลูกเหล่าเต้าเหล่าหลานหยังก็แล้วแต่ เมาเซ่คุยกัน คุยโม้โอ้อวดกันนำงาน แม่นบ่ล่ะ บัดนี้อันผู้พาว่า เตรียมตัวไหว้พระรับศีล เทิงเมาเทิงว่า มันสิได้แม่งหยังแนวนั้น แม่นบ่ล่ะ ซะเด้อ มันก็ผิดตั้งแต่สติปัญญาบ่มีดอก สุราเมรยมัชฌะนี่เฮ็ดให้มอมเมา เฮ็ดให้ขาดปัญญา ถูกลดละไปทางนี้แล้ว เฮ็ดให้เป็นผู้เสียสติ นั่น พากันขอศีลห้าก็ขอไป ทั้งขอไปนำ ทั้งกินไปนำ ทั้งฆ่าไปนำ มันเฮ็ดได้อยู่บ่ล่ะ มันบ่ได้มีสัจจะ บ่ได้เป็นความจริงเด้ พวกญาติๆ ต่างๆ สิกันพุ้น ม่วนกึ๊บนำหมู่ คุยโวนำหมู่อยู่พุ้น เนาะ พุ้นไปหาซอยอิหยังจ้ำจุอยู่พุ้น ซกเล็กอยู่พุ้น ธรรมดาบ่ ไปฆ่าอันนั้นนี่ โอ้ มีแต่ความกังวลเด้ เฮ็ดไปล่ะ เสิร์ฟเหล้าผู้นั้นผู้นี้อยู่ เอาสิไปอิหยังได้ เอา ผู้พาอุทิศบุญก็อุทิศไป สะเปะสะปะไปบัดนี้ แม่นบ่ล่ะ บ่ผิดมั่งถูกมั่ง มันโมฆะตั้งทีแรกแล้ว มันก็โมฆะทั้งเบิด จักว่าละบาดนี้ ซั่นตั๊ว มันเป็นโมฆะตั้งทีแรกแล้ว สัตว์ที่ถูกฆ่ากินไป มันพึบ พุ้นมันไปถ่าแล้ว บัดนี้ผู้พ่อผู้แม่รอเอาบุญอยู่นั่น ผู้อันเฮ็ดบุญหาให้ เหลียวเบิ่งอันหมูเห็ดเป็ดไก่ซากลากอยู่บนถาว คนละอย่างกันเด้อบัดนี้ นี่แหล้ว พอแต่ว่าจบงานแล้วจังซี้ ปุ๊บปั๊บปั๊บ นี่ก็ไปแล้ว ผู้นี้เอาบ่ได้จักอัน โอ้ มึงฆ่ากู กูสิให้มึงบ่ ว่าซั่น ลูกสูซั่นนี่มีเบิดเด้ อันเดียวพยานบาปก็มีอยู่ ซั่นแหล้ว ทางที่ดีนั่นน่ะ ถ้าสิเว้าเรื่องนั้น เฮามีชีวิตอยู่ เฮาเฮ็ดเอาเองโลด บ่ต้องไปรอนำไผดอก เนาะ ตั้งแต่ผู้พ่อผู้แม่คนอยู่เดี๋ยวนี้ ยังบ่ได้เข้าใจรู้เรื่องบาปเรื่องบุญเรื่องกุศลบ่เป็นกุศลเลย เฮ็ดจั่งใดสิเข้าใจ เฮ็ดจั่งใดสิรู้จักคำว่าสมาธิ เฮ็ดจั่งใดสิรู้จักศีล สมาธิ ปัญญา เฮ็ดจั่งใดสิรู้จักคำว่าภาวนา เนาะ ก็มาฟังจั่งซี้ตั๊ว มันจั่งสิรู้จัก อันนั้นเฮ็ดไปตามประเพณี ประเพณีนรก ใช่บ่ล่ะ เอาเด้อหน้า อันผู้ขัดอยู่นั่นน่ะ มันเห็นนรกคือเฮาบ่ มันเคยตายคือกูบ่ ว่าซั่น ไปเห็นอยู่บ่ มันเห็นเด้จั่งเว้า อันใดบ่เห็นบ่ฮู้บ่เว้าเด้ นั่นแหล้ว นั่นแหละ สิเชื่อพระหรือเชื่อคนก็แล้วแต่เนาะ ไปเฮ็ดเอา แนวใดมันม่วน แต่นรกใหม่ยังมี ล็อก 81 ล็อก 82 นรกเพิ่ม นรกเต้นเด้ จักบ่ นรกเทค เลยเว้าว่า นรกแดนซ์ อีหลีนี่แหล้ว โอ้ย พุ่นแจ็คสัน ตึกตึกตึกตัก ตึกตัก พุ่น ลูดอยู่นำพื้นนรกพุ่นเด้ จักว่าเป็นแผ่นเหล็กแดงเด้บัดนี้ บ่เต้นก็บ่ได้ มันฮ้อน จักบ่ล่ะ ลองเหยียบไฟเบิ่งเด้อ ถ้าเฮาบ่เต้นโลด ปล่อยมันจั่งแดงเถือกไปเบิดทีบ หลาย อันหยังลูกหมุนหลุนๆอยู่นั่นแหม ตัดหัวเด้พวกนั้นน่ะ ตัดหัวขาด หัวขาดเด้ มาแล้ว กูสิว่ารวย มึงรวยโลด รวยตอนนี้ แต่ว่ามึงไปทุกข์ยากอยู่ในเมืองผี เศรษฐีในเมืองคน แต่ยากจนในเมืองผี ซั่นแหล้ว มึงไปวอกมูลอยู่นั่นติ มึงวอกมูลติ มึงวอกอันไฟคักๆนี่แหล้ว มึงวอกไฟคักๆนี่แหล้ว เดินตามไฟคักๆนี่แหล้ว เอาแม่ เมื่อยเบิดลาก็ลง ไหม้ลงตาย ขึ้นมาเป็นใหม่ ไหม้ลงตาย ขึ้นมาเป็นใหม่ ตามบุคคลที่ลุ่มหลง ดารานักร้อง เจ้าอย่าคิดว่าเจ้าสิพ้นเด้ ถ้าเจ้าบ่เปลี่ยนใจใหม่ได้ พวกนักร้อง พวกนักตลกก็คือกัน เอาหน้าเจ้าใดเดี๋ยวนี้ นรกเทค ธรรมดาบ่ พวกนาราโบก็ลองเบิ่งหน้า มึงได้ไปแก้ใส่แดดคักๆนั่นแหละ เอาหน้า เปื่อยยำๆลงจนเหลือแต่กระดูก แล้วกองลงใหม่ ขึ้นมาแก้ผ้าใหม่ ธรรมดาบ่เดี๋ยวนี้ มันเห็นบ่แฮงแล้วเด้ มันบ่เห็นเด้ แนวมื้อนี้ พวกเต้นก็เต้นไป เต้นในไฟล่ะ อันอิหยังลูกหมุนลุ่นๆ เป็นไฟสีเขียว สีเหลือง สีแหล่ ตัด เป็นท่อนโตเลยเด้ ว่าธรรมดาเด้ นั่นแหล้ว พัฒนา ลำเพลิน มึงอย่าเพลินเด้ มึงฟัง มึงอย่าเพลินเด้ มึงลำเพลิน มึงไปหมุนลุ่นๆอยู่หั่นเด้ มึงอยากเจอบ่ นรกล็อก 81 คือล็อก 81 ซั่นตั๊ว แต่มันหลายก็ล็อก 82 แต่ว่ามันหลายอีหลีเด้ มันเลยเป็นสองขึ้นมาแล้ว หลายอันนี้ อันหมุนลุ่นๆตัดหัวมึง มึงต้องทรงฌานเด้ จั่งซั่นแหล้ว ให้พูดถึงประเพณีการบวช ต้องตามอริยประเพณี แม่นเฮาสิบ่บรรลุมรรคผลหยังก็ซ่าง แต่ว่าอุปนิสัยของเฮาก็ได้เพิ่มขึ้น อุปนิสัยเพิ่มขึ้น แล้วก็เป็นผู้เกิดเวียนว่ายในพุทธศาสนา คือเดินตามทางของผู้รู้ ผู้ตื่น ผู้เบิกบาน แล้วก็คือมันใกล้หนทางสิดับทุกข์ยิ่งกว่ากันนะ อันนั้นมันลงทุนส่วนโลก มันบ่ได้โตยอริยประเพณีแล้ว มันเป็นโมฆะเด้ แล้วมันก็เป็นมิจฉาทิฏฐิพร้อมเด้ อันที่ทุกคนพากันเฮ็ดอยู่เดี๋ยวนี้ก็ดี จั่งซั้นล่ะ โอ้ย ตั้งแต่กี้บวชยากกะด้อเนาะ ต้องอยู่ถึง 4 ปีมันได้จั่งได้บวชเนาะ เดี๋ยวนี้สั้นลง สั้นลงแล้ว เอาไปเอามาเด้อ เมาเหล้ามาทางใดก็ซ่าง ผิดกันกับเมียมาก็สิมากุมบวชโลด ได้ 2 มื้อเท่านั้นแล้ว ทางนั้นโทรมาหาเลย ตึงไปหา นี่ธรรมดาบ่ โทรหาเมียอยู่ซุมื้อซุมื้อจั่งซี้ โอ้ย แล้วกัน เฮ็ดใส่กันแบบกูบ่ง้อมึงกันนะ ซั่นแหละ มันแม่นของเล่นเด้ เฮ็ดจริงก็ได้ทำจริง เฮ็ดปลอมได้นรก ลองเบิ่งแหม เฮ็ดหลอกๆได้นรกเด้ นรกจริงๆเด้ แหละ เฮาจึงมีการสวดขานนาค หัดห่มผ้า หัดคล้องผ้า หัดขานนาค นั่นนี่มันถูกต้อง บวชเข้ามาแล้วก็บ่แม่นว่าเฮาเห็นทั่วๆไปโดยปกตินี่ มันบ่แม่นเด้ เอามาแล้วต้องมาอธิษฐานผ้าใส่อีกเด้ จักบ่ล่ะ ทางนั้นว่าเอิ้นว่าพินทุ จักว่าล่ะ อธิษฐานผ้า ใส่ผ้านี่ เนี่ย ผ้าจีวรว่าจั่งใด ผ้าอาบน้ำว่าจั่งใด ผ้าสบงว่าจั่งใด ย่ามว่าจั่งใด เป็นของบริวารแบบใดเด้ ผ้าอาบน้ำฝนว่าอีกแบบหนึ่ง ผ้าเช็ดปากนี่ก็ว่าอีกแบบหนึ่งเด้ เกิบนี่เป็นบริวารนำเด้ บ่แม่นใส่ปุปะไปเลยเด้ ออกจากโบสถ์มาแล้ว เดี๋ยวเขาสิพาเฮ็ดดอกบาดนี้ อันนี้เป็นผ้านิสีทนะ คือผ้าปูนั่ง อธิษฐานอีกแบบหนึ่ง ผ้านี้อธิษฐานแบบหนึ่ง แบบหนึ่งไปเลย เป็นบริวารไปเด้ จั่งซั้นเด้ บ่แม่นว่าสิมาแล้วเป็นแล้วเด้อ กูเป็นพระเลย บ่ทันแม่นเด้อ ที่เฮาเห็นง่ายๆ อยู่นี่ มันได้ของมาใหม่ อันเป็นของใช้ เป็นผ้า สมมุติว่าเป็นผ้าเช็ดหน้ามาใหม่ ก็ต้องอธิษฐานใช้ แล้วก็ต้องทำให้เสียสีเด้ ผ้ามันนี่ก็ดี เป็นสีเขาเจ้าจุดๆ ไว้ เฮ็ดเป็นเครื่องหมายนำเด้นั่นน่ะ ฉันข้าวกินข้าวล่ะ อย่าลืมเด้ พวกเจ้าบ่ปฏิสังขายโย หย่ำถ่านไฟเด้อ นั่นแหละ หลวงตาลาวว่าคาถากันนรก ว่าซั่น เพิ่นว่าแม่นคาถากันนรก เพิ่นให้พิจารณาอาหาร แต่ว่าเพิ่นเว้ากะถืกของเพิ่นนั่นแหละ กินโดยบ่พิจารณา แล้วเพิ่นให้พิจารณาอาหาร เฮาสิใส่ผ้าก็ปฏิสังขายโยทั้งผ้า เฮาสิเข้าอยู่ที่ มาแล้วเฮาต้องอธิษฐานเข้าหม่องอยู่กุฏินำเด้ กะจุ้ยเจ้าบวชแล้วบ่ เฮ็ดเป็นอยู่บ่ล่ะ โอ้ย บวชใหม่เด้อ เป็นโมฆะ จักว่า เวลาที่เข้าสู่ที่อยู่อาศัย พวกเจ้าก็ต้องอธิษฐานเข้าซะก่อนตั๊ว จั่งซั้นแล้ว บ่แม่นได้เข้าไปเลยคือเฮือนคนธรรมดาเด้ จั่งซั้นแล้ว ต้องอธิษฐานใส่เด้ แล้วถ้าใส่ผ้าเด้ ปฏิสังขายโยหยัง จีวรังบ่ บ่รู้จักซ้ำนั่น เห็นบ่นี่ ตาสินทั้งแล้วเลย ปาหำอาบน้ำพร้อม กุโตยกุโตยไป เฮ้ย มันพากันกินก้อยซ้ำบ่ ก้อยเด้อ มันว่า กินข้าวจั่งซี้ก็แหนขาไก่ตวดตวด เนาะ หย่ำควบคาบควบคาบ เฮ้ย จักว่าหมูหย่ำปลา ได้ซี้นแห้งซีก บ่แม่นอีก กินข้าวโพดหรือว่าหมากม่วงจั่งซี้ ให้เฮ็ดเป็นคำๆ ให้ฝาน หรือให้แกะออกเป็นในๆ แล้วก็บ่ฝานมาให้ สิฉันผักที่มันเกิดด้วยเครือ ด้วยราก ด้วยเมล็ด ก็ต้องทำเป็นสิ่งที่สมควรซะก่อนเด้ ต้องกัปปิซะก่อนเด้ พระมันก็ถาม อันนี้เฮ็ดสมควรหรือยัง ภาษาเฮา มันก็ว่า กัปปิยังกะโรหิ เพิ่นก็กัปปิยังภันเต ก็สักไป ทำลายพืช ทำลายเชื้อเกิด เพิ่นน่ะ สิธรรมดาบ่ เห็นเขาเจ้างงๆ งักๆ อยู่นี่ มันพอแฮงอยู่ติ เดี๋ยวก็ล่ะ เห็นเขาเจ้าเวินๆ เวินๆ ไปนั่นน่ะ ผักบุ้งเกิดด้วยเครือแม่นบ่ ก็ต้องกัปปิแม่นบ่ล่ะ บักม่วงก็ต้องกัปปิคือกัน นั่น ข้าวโพดมื้อนี้ บักพริกมื้อนี้ กระทงกระเทียม หัวหอมมันเกิดด้วยหัวมันเลยแม่นบ่ ต้องทำลายเบิด แล้วมันบ่แม่นง่ายๆ เด้ พระเจ้าว่า นี่ก็เป็นศีลอย่างหนึ่งของเธอเด้นั่นน่ะ จักว่าพุทธเจ้าเพิ่นบอกไว้ นั่นแหละ คือพากันท่องปฏิสังขโยอยู่อัน แต่สิท่องได้จักอันบ่บุ ปิณฑปาตัง จักบ่แม่นหยัง อาหารบิณฑบาต มันบ่ จั่งซั้นตั๊ว อยู่ลังกันผ้าเฮามื้อนี้แหละ สิใส่หยังก็ต้องอธิษฐานก่อน อธิษฐานใส่ ถ้าสิสละก็ต้องสละเด้ ปัจจุทธรามิออกเบิดเด้ จักว่า ถ้าเฮาสิสละ เฮาสิเอาผ้าให้ผู้อื่น หรือเฮาสิสละออกใส่ หรือเปลี่ยนผ้านี่ต้องสละทั้งทับกัน ต้องปัจจุทธรามิออกเด้ บ่แม่นของง่ายปานนั้นเด้อพวกเจ้า ที่เฮามาเห็นเพิ่นเวินๆ สิเป็นตำหนิโลดนั่นน่ะ เอา มึงลองเบิ่ง ยิ่งพระป่ากรรมฐานนี่หั่นคัก พระป่ากรรมฐาน อยากว่ามันฮ้อนอยู่ตลอดเด้ เอิ้นว่ากรรมฐาน เฮ็ดหยังได้ระแวดระวังเด้ ระวังใจเจ้าของ อย่ามันผิด กินน้ำก็ให้นั่งกินเด้ บ่แม่นย่างกิน นมบ่แม่นน้ำเด้ สิบอกให้เด้อ หลังเที่ยงหลังนั้นไป เอาเท่าใดล่ะ ตะเว็นตรงหัวได้น่ะ หยุดบ่ให้กิน อันที่เป็นอาหารนั่นน่ะ พวกว่าหยัง สาหร่าย หยังน้อยๆ หยังก็ พวกนี้เขาเข้าใจว่าฉันได้ มันบ่แม่นจักเม็ดเด้อ ผลไม้เพิ่นอนุญาตไว้แค่แปดอย่างเท่านั้นเด้ แต่ว่าต้องเฮ็ดเป็นน้ำก่อน เฮ็ดน้ำอัฐบาลหรือปานะ เอาแค่ว่าทำให้ยาไส้ น้ำปานะแปลว่ายาไส้ นั่นน่ะ บ่แม่นจักสแต็กหยังก็สแต็กเด้ เถ้าแก่น้อย หยังนั่น สาหร่าย มันบ่แม่นเด้อ โอ้ย ก็จะบวชมากิน บวชมาหาแม่มันหยังดอกเนาะ ยากแต่นำแนวอยู่แนวกิน บวชหาแม่มันหยังก็สูนแล้ว ก็อีหลีนั่นแหล้ว นั่นแหละ ก็ไปไล่เบิ่งเอาตัวมันมีหยัง ก็ลืมแล้ว บักลำไยก็เฮ็ดเป็นน้ำ บักม่วงก็เฮ็ดเป็นน้ำตั๊ว บักลิ้นจี่พวกนี้ก็ให้เฮ็ดเป็นน้ำลิ้นจี่เด้ อันน่ะ ยังอีกละบาดนี้ แล้วก็หมากอันส้มหมอ หมากส้มหมอ แล้วก็หมากอิหยังล่ะ ลืมดีๆ ของเฮาบ่อยากสแต็กอิหยังเป็นเนาะ ก็เลยบ่ได้คิดพ้อแล้ว ของมันตัดถิ่มไปเลยเด้ แนวของอยู่ของกินพวกนี้แหม ปรงปรมัตถ์เจ้ามาเฮ็ดเด้ มะขามป้อม มื้อนี้บ่ได้มีเด้ บ่เฮ็ดเด้ กระทกลกกระเทกเล็กนี่อย่าเอามา ก็ยังเฮาบ่ให้สนใจแนวมื้อนี้แหม นั่นแหล้ว ยากแต่นำกินเบิดมื้อเว้น แต่ต้องสิเฮ็ดอิหยังเนาะ จั่งซั้นแหล้ว บ่ให้มีเด้ แล้วบ่ให้สนใจนำปานะปาเนอะอิหยังซ่างน่ะ น้ำเปล่าๆ ธรรมดาก็พอแฮงแล้วล่ะ แล้วพวกสิเอามาถวาย อย่ามาเฮ็ดให้เขาหยามแหม มันหยามคืองัวนี่เด้ ธรรมดาเด้ หยามคืองัวคือควายเด้ หากินกล้านี่เด้ ถ้าได้กินแล้วมันมีอันนั้นบักโลดแล้ว ใส่กันไปขอ ใส่นินนะโม ไปขอเกลือ มากินนั่นกินนี่โลดดอก จั่งซั้นแหล้ว เดี๋ยวนี้มันบ่อยู่กับใส่ไผบุ เอามันนั่นล่ะไปเป็นหนังหน้าไฟแลกกิน สำหรับหน้ามันไปถูดงแล้ว มันแม่นธรรมดาเด้อ อันที่เฮาเห็นกันเรื่อยๆ หลายๆ นั่นนี่เห็นนะ หลายอย่างที่พวกเฮาบ่ฮู้นะ บ่ซั้นสิว่า เอ้า บ่ต้องบรรลุหยังดอก เฮ็ดตามพระวินัยได้เบิด มันเป็นพระอรหันต์แล้ว ยังว่าต่อจุยเอา นี่เว้ามานี่เศษเสี้ยวเดียวนี่หน่อยหนึ่งเด้ แต่เฮาขีดไว้นี่ ป๊าดโธ่ อันนี้เป็นทรัพย์สินอย่างหนึ่งของเธอ เฮาขีดไว้เด้ นับเบิ่ง 3,250 ข้อ หัวข้อใหญ่ๆ ก็ 227 นี่แหละ หัวข้อใหญ่ๆ มัน แล้วมันก็ต้องมีแพ่ง เห็นบ่ล่ะ มีฮอดแพ่ง มีฮอดอุทธรณ์เด้ อุทธรณ์ก็มีเด้ ก็คือการปลงอาบัติ แสดงอาบัตินั่นเด้ นั่นแหล้ว อาบัติเล็กน้อยจั่งซั้นจั่งซี้ก็ต้องแสดง ภิกษุพากของเขียวนี่เป็นปาจิตตีย์ก็ว่าไป เห็นบ่ล่ะ จับเงินด้วยทองก็เป็นปาจิตตีย์ บ่ได้หนักดอก นี่ก็พากันแสดงออกตั๊ว มันบ่ได้ตั้งใจลักแหม ถ้าตั้งใจลักมันก็เป็นปาราชิกก็ว่าไปตั๊ว หลายอย่างแท้ๆ เด้ล่ะ อันพวกอันตีนไก่มาจั่งซี้ พากันหักออก ให้มันเป็นคำๆ เด้อ บ่แม่นคือเก่า หย่ำพวดๆ บ่ถูกต้องเด้อ นั่นแหล้ว ยากหรือง่ายบัดนี้พวกเจ้าว่า การบวชนี่ เห็นเขานั่นล่ะ แต่มันแล้วพวกบ่ปฏิบัติก็อย่างหนึ่งเด้ เป็นโมฆะเบิดเด้ แต่ว่าดีอยู่อย่างหนึ่ง พอได้เห็นว่า เป็นผู้ทรงผ้ากาสาวพัสตร์ แต่ก็ลงคือเก่าเด้ มันบ่ได้กันเด้ แต่หั้งดีอยู่อย่างหนึ่งนั่นแหละ เป็นเรียกว่ายังอยู่ในเพศภาวะซื่อๆ เป็นเพศภาวะภิกษุซื่อๆ พวกนั้น ตายแล้วจะไปลงนรกคือเก่านั่นแหละ มันบ่ได้กันเด้ แบบนั้น ด้วยยิ่งบ่ถูกต้องตามประเพณี มันก็อยากหนัก เพราะว่ามันเป็นโดยมิจฉานำ หั้งดีอยู่อย่างหนึ่งว่า พอได้ว่ามีพระ เข้าใจบ่ล่ะ คนเข้าใจว่าจั่งซั้น คนเอาสีเหลืองว่าเป็นพระโลด เป็นเรื่องละเอียดละอออยู่เด้อพวกเจ้า บ่แม่นของง่าย ที่เฮาสิมาทำความเข้าใจได้ ผู้เพิ่นปฏิบัติจริงๆ ก็ปฏิบัติเด้ ข้อวัตรปฏิบัติของเพิ่นมี แต่ศีลก็มีเท่านี้แล้ว ต่อมายังมีข้อวัตรปฏิบัติ เรียกว่าธุดงควัตร 13 ข้ออีกเด้ บิณฑบาตเป็นวัตร นี่เป็นวัตรที่หนึ่ง หมายถึงว่าข้อวัตรปฏิบัติที่หนึ่ง หรือเจ้าสิฉันในบาตรเป็นวัตรนี่เป็นสอง ถือผ้าสามผืนเป็นวัตรก็เป็นสาม นั่งอาสนะเดียวเป็นวัตร วางมือจากหัตถบาตรแล้วไม่ฉันอีกเป็นสี่เลย บ่ล่ะ การกระทำสิ่งใดเจ้าจะต้องทำในสิ่งที่สมควร คือกัปปิในอาหารนี่ก็เป็นวัตรอีก ธรรมดาบ่นี่ บ่แม่นสิสวดล้วนจะกินหยังก็กินไปเลยเด้ มันจั่งซั้นแหละ ก็มีตัวอธิษฐานต่อเสริมเข้าไปอีกบัดนี้ ไม่นั่งไม่นอน หรือว่าไม่นอนเนี่ย ไม่เอาหลังแตะพื้น 7 วันมั่ง 15 วันมั่ง หรือ 1 เดือนมั่ง 3 เดือนมั่ง หรือ 1 ปีมั่ง มีเข้าไปอีกเด้ เจ้าสิธรรมดาบ่ ผู้เขาเจ้าเร่งเขาเจ้า มี เป็นจั่งซี้บ่มี เริ่มต้นแรกก็ลองบ่นอนจักมื้อหนึ่งซะก่อน ก็มันได้แล้วก็สองก็สาม สี่ ห้าไปเลย จนว่าฮอด แล้วแต่ เป็นเดือนก็มี บางองค์เอา 3 เดือนเด้ ผูกเจ้าของไว้ เรียกว่าธรรมดาเด้ จั่งซั้นแล้ว ผู้เขาเร่งความเพียรเขาเจ้าเนี่ย เร่งไปเร่งมา เกิดความเคยชิน ความเพียรกล้า เป็นศรัทธาพละ เกิดกำลังกล้าขึ้น แกร่งขึ้นไปเลยเด้ วิริยะก็เป็นวิริยะพละ เกิดเพียรโดยอัตโนมัติเลยนี่ โอ้ย มุ่งมั่นอยู่นั่น 15 มื้อ 30 มื้อ เอาอยู่หั่นเด้ บ่ธรรมดาเด้ บ่กินเลยก็ได้ มันเป็นไปมันไปเองของมันดอก โน่นน่ะ นั่นแหล้ว ที่เฮาเห็นอยู่แต่นี่ หม่องนั้นหม่องนี้ โอ้ย อธิบายบ่ถืกคือกันนั่นแหละ ถ้าผู้ใดบ่บวชเข้ามาบ่รู้จักดอก บ่แม่นอ่านมา อ่านแต่ผลสำเร็จของเขาเจ้ามา แล้วมาเทียบมาเว้าเอา อันนั้นผิด อันนี้พูดไม่สมควร เนาะ พระอะไรพูดลามก ว่า เนาะ พระอะไรเก็บเงินและทอง พระอะไรจั่งซั้น พระอะไร พระพ่อพระแม่มึงแหละ ลองเบิ่งแหละกู มีแต่แนวสิติ พระลามกหาเงินว่าซั่น ว้าย ถึงทองกูก็เอาเด้ เพชรกูก็เอา ฮอดวัตถุต่างดาว เอาเบิด เพิ่นสิมาเว้าแบบนั้นเนาะ นั่นแหล้ว หลายอย่างที่เฮาบ่รู้จัก บ่เข้าใจ บ่รู้จักแยกย่อย เจ้าของบ่ได้เป็นผู้บวช เขาสละบ้านเรือนออกมาบ่แฮง เจ้าของยังสละบ่ได้ แม่นบ่ล่ะ แค่ว่าไปอ่านหนังสือมาซื่อๆเด้ ไปอ่านคำสอนพุทธเจ้าก็ตาม ไปอ่านคำสอน หรือประสบการณ์ของหมู่เราภิกษุสาวกก็ตาม ต้องอย่างนั้น ต้องอย่างนั้นว่าซั่น นอนอยู่เฮือนมึงสิว่าอย่างนั้นอย่างนี้บ่ แม่นบ่ล่ะ เขากินเขาก็กินข้าวคาบเดียวบ่แฮงแล้ว ดีบ่ดี บางองค์เขาเจ้าฉันมื้อหนึ่งคาบเดียว อดไปสาม อดไปหนึ่ง แล้วแต่ นี่เขาเจ้าก็อธิษฐานข้อวัตรของเขาเจ้าเองต่างหาก จั่งซั้นแหล้ว แต่การฉันอาหารมันก็กินยากคือหยังนี่เด้ เดี๋ยวนี้ พวกเจ้าบ่พิจารณาอาหาร ปฏิสังขาโยนิโส ปิณฑะปาตัง เสวามิ นั่น พวกเจ้าก็ส่ำกันกับกินถ่านไฟ จักบ่ล่ะ ต้องเฮ็ดทุกครั้งทุกคาบพร้อมเด้ ต้องเฮ็ดทุกคาบอีกเด้ล่ะ แม่นบ่ล่ะ จั่งซั้นตั๊ว ที่อยู่อาศัยก็ต้องก่อนสิขึ้น ที่อยู่อาศัย ยืนซึ่งหลึงอยู่หั่นล่ะ จักว่าละมือแตะก็ท่องเอาติ พระพี่เลี้ยงก็พาว่า ว่าซั่นก็เขียนใส่กระดาษ ก่อนสิขึ้นอยู่ว่าจั่งซี้เด้อ ตั๊ว ต้องพิจารณาที่อยู่อาศัยนำเด้ มันบ่แม่นธรรมดาเด้ ที่ว่ามาอยู่เดี๋ยวนี้ กินอิหยังก็ต้องพิจารณา ใส่ผ้าก็ต้องพิจารณา ผ้าอิหยังก็เป็นผ้า มันมีชื่อของมันอยู่แล้วเนาะ นั่นแหล้ว สิไปร้องเพลงโบกๆเวกๆก็บ่ได้อีก แต่ร้องในใจมันก็ผิดไปแล้ว สิไปร้องออกเสียงอยู่หั่นติ ทั้งแล้วกันเลย ดูหนังฟังเพลง หัวเราะหัวลำบ่ได้มีเด้ บ่มีเด้อ ดูหนังฟังเพลง แต่ศีลแปดมันก็บ่ได้ดอกหั่น สิไปทาลูบไล้ดอกไม้ของหอมมันก็บ่ได้ดอก จั่งซั้นตั๊ว เอ้ย ตั้งหลายอย่างกะด้อเนาะ กินน้ำก็ต้องนั่งกิน เยี่ยวก็ต้องนั่งเยี่ยวอีก ในที่บังอีก อาบน้ำก็ต้องใส่ผ้าอาบน้ำเด้ แต่จุดบ่ใส่จักเทื่อ ปาหำอาบน้ำ แม่นบ่ เป็นบางมื้อบ่ บ่แม่นตัดสินเด้ ตัดสินเอาซุมื้อ แต่มาแย่งแว่นนั่นเนาะ พวกเปรต กุยโตยใส่ เฮ้ย สั่งบ่อยากอายแท้ แม่นบ่ล่ะ หลายอย่างคือหยังนี่เด้ นี่แหล้ว นี่แหละข้อวัตรปฏิบัติก็เลย อาหารที่บ่สมควรรับ หรือมังสัง 10 อย่าง เลย 10 อย่างไปอีกก็ยังมีเด้ เพิ่นบ่ให้กินหมา อยากบ่ล่ะ เพิ่นบ่ห้ามคนดอก เพิ่นห้ามพระ หมู่เหล่าภิกษุสงฆ์เพิ่นห้าม กินทำไม ย่างเข้าไปในบ้าน มันบ่หอนกันเต็มโลด มันได้กลิ่นหมาคือกัน มันหมาคือกัน จั่งซั้นแหล้ว แต่กี้มันมีหมาป่าหมาใน มันหมาใหญ่จักว่า กินเข้าไปแล้ว มันได้กลิ่นมัน มันก็เข้าใจว่าเป็นศัตรู มันก็เข้ามารุมทำลายและกัด เสือก็เหมือนกัน ช้างก็เหมือนกัน หมี เสือเหลือง เสือโหง เสือดาว เนื้อมนุษย์ เนื้องู เห็นบ่นี่ จั่งซี้มันบ่ให้ฉัน ว่าซั่นแหละ สิ บัดนี้เนื้อที่รับไม่ได้ ฉันไม่ได้อีก เป็นหยังเอา รู้ว่าเขาฆ่ามาเพื่อตน นี่ เห็นบ่นี่ ไก่ เดี๋ยวอื่นสิแกงไก่เป็นสังหารเด้อนี่ อย่าไปรับเด้ รู้จักบ่ล่ะ นี่ไปศึกษาให้มันเป็นเด้อ บัดนี้รู้ว่าเขาฆ่ามาเพื่อตนอีก แล้วก็สงสัย สงสัยก็บ่ให้รับเด้พวกเจ้า สมมุติว่านี่ เข้าไปในบ้านกลางคืน หรือไปบิณฑบาต เสียงไก่ฮ้อง อ๊อกๆๆๆ อยู่นั่นน่ะ กลับมาดอก ว่ามันไก่ตัวนั้นบ่น้อ สงสัยนี่ห้ามรับ เข้าใจบ่นี่ มันสิแม่นตัวนั้นบ่ต้อง ถ้าสงสัยแล้วหยุดเด็ดขาด มันบ่ตายดอก สาบ่กินส่ำนั้นหนึ่งเนาะ ขนาดนั้นเด้ สงสัยว่าเขาฆ่าเพื่อตนอีก อาหารไม่บริสุทธิ์อีก โอ้ ธรรมดาบ่ โอ้ แต่เจ้ารุ่นหลวงปู่มั่นเนี่ย เขาปลูกบักโม่อยู่ใกล้ๆกันไหม บักโม่เครือนี่ มันข้ามไปไฮ่ตรงนั้น ผู้นั้นก็เข้าใจว่าเป็นของเจ้าของเด้ จักบ่นี่ ก็ปิดเอานี่ ตั้งแต่มันอยู่ที่ของผู้นี้ ว่าเฮาบ่มีญาณ อันนั้นยังว่า อันยังอะลุ่มอล่วยกันได้อยู่ เฮาบ่ฮู้จักคือเพิ่น เพิ่นว่าอาหารบ่บริสุทธิ์ บ่เข้าใจแล้วคนเนาะ บ่บริสุทธิ์แนวใด บักโม่ก็บักโม่ผมเด้ ผมบ่ได้ไปลักไผมาเด้ มึงไปเบิ่งดีๆเด้อนี่ เพิ่นบ่รับ เห็นบ่ นำไปเบิ่งฮอดขวดมันอีหลีแหม เอ้า แม่งกูเอาอยู่ของอันเจ้าของที่นี่ กูบ่ได้เอาในที่กูนั่น ขนาดนั้นเด้ ขนาดแกงไก่บัดนี้ หลวงปู่ฝั้นอันนี้ หลวงปู่ฝั้น ก็อุปัฏฐากเพิ่นดีๆนี่แหละ เพิ่นบ่ฮู้ว่าฆ่าไก่มาเพื่อเพิ่น บ่ฆ่าเพื่อเพิ่น แต่ว่าเพิ่นก็ไปรู้ตรง มึงไปเอามะขามผู้ใดมาใส่ นั่น มึงรู้นั่นน่ะ เอามะขามไผมาใส่ต้มไก่นี่ เอาหัวตะไคร้ไผ เอาขิงไคไผ เอาอันข่าไผ ก็เอาของหลานผมนั่นแหล้ว ว่าซั่น มึงขอเขาอยู่บ่ ป๊าดโธ่ ปานนั้นพุ้นเด้ ว่าธรรมดาเด้ นั่นแหละเขาเอิ้นว่าบริสุทธิ์ กูบ่รับ ว่าซั่น สูดไปเอาไปสแต็กเอง ว่าซั่น นี่ขนาดนั้นเด้ เอาขนาดเพิ่นเป็นพระอรหันต์ เพิ่นยังบ่รับนี่ ภาษาเฮาอิหยัง บ่ได้เป็นหยังเนาะ นั่นแหละ มันแม่นของง่าย เนื้อดิบก็บ่ให้กินอีก เห็นบ่ล่ะ ต้องทำให้สุกก่อน ปลาแดกก็ต้องไปเฮ็ดมันสุก คั่วซะก่อนตั๊ว หรือต้มให้มันสุกก่อนตั๊ว ปลาแดกก็ดี สิไปเสิร์ฟหยัง กินก้อยกุ้ง ก้อยปลาซิว หรือไปก้อยปลานำนา สิไปว่าอิหยัง พวกเอ้ย กินข้าวปลาเด้อเฮา ผีบ้า จั่งซั้นแหล้ว โคตรแม่มึงนี่ พู้นพากันไปสาปลานำกัน ธรรมดาบ่ โอ้ย ธรรมดา นั่นแหละมันเสื่อม เสื่อมเพราะว่าบ่ศึกษาพระวินัย บ่ซั้นเฮาสิเน้นย้ำ ภิกษุนักบวชทั้งหลายบวชเข้ามาแล้วก็ศึกษาพระวินัยเด้ อาริยวินัย ฉบับรวบรวมจากพระไตรปิฎก จักว่าเอาฉบับนี้ ให้ฉบับนี้ มันมีนัยยะหลายอันหลายอย่าง นั่นแหละ ศึกษาพระวินัย พระวินัยสิเป็นผู้รักษานักบวช นักบวชจะต้องรักษาพระวินัย มันมีอันใดควร อันใดบ่ควรอยู่ในหั้นเด้ บ่แม่นว่าไปเอายอดหรือประสบการณ์ที่พระอริยะเจ้าผู้เพิ่นผ่านมาแล้วมาเว้า เว้าปานพระอรหันต์ มันบ่แม่นแบบนั้น อันนั้นเป็นสำนวนโวหารของเพิ่นแล้ว บ่แม่นไปดึงของเพิ่นมา หรือว่าไปเอากิริยามารยาทของเพิ่นมาใช้ ผู้เพิ่นพ้นแล้ว เพิ่นก็ บางทีเพิ่นก็สอนคนแบบหนึ่งก็เสร็จอีกแบบหนึ่ง เป็นไปตามอุปนิสัย เพิ่นสิแก้เผ็ดผู้นั้น เพิ่นก็ว่าไปเลยก็มี คือจั่งเฮาอ่านในหนังสือหลวงปู่ตื้อ ตั้งแต่ โอ้ย อีฉันฟังธรรมหลวงปู่แล้ว อีฉันปล่อยวางหมดแล้วเจ้าข้า อีฉันไม่เอาอะไรแล้วเจ้าข้า เนี่ย ข้านก็ไปกราบเพิ่นว่า โอ้ ไม่เอาแล้วเหรอ อีห่ามึง ว่าซั่น เพิ่นว่า เหรอ อีห่ามึง ว่าซั่น นะ ทำไมหลวงปู่พูดกับหนูอย่างนี้ นั่น เห็นบ่ล่ะ แต่ว่าปล่อยวาง ปล่อยวางหาแม่มึงบ่ ลูกสองคนหากันน้อยๆหนึ่ง จั่งซั้นแหล้ว ถ้าเพิ่นว่าอีห่าก็สิมาอีห่านำเพิ่นบ่ แม่นบ่ซั้น มันบ่แม่นเลย มันคนละอย่างกันอยู่ นี่เอาแบบหลวงปู่เกียะ นั่นแหล้ว เพิ่นเว้าตรงๆ บัดนี้ มันจะมีอะไรอยู่หั่นแหล้ว มีแต่การหลนๆ เรียกว่า มันยุ่งยากแต่อันเดียวนั่นแหละ อยู่หั่นแหล้ว จะไปลอกเลียนกิริยาหรือคำเว้าเพิ่นมาบ่ได้ เพิ่นเป็นของเพิ่นแบบนั้น มันคนละอย่างกัน แต่ว่าหลายๆ คนอ่านหนังสือมาแล้ว นี่ โอ้ย ต้องแบบนั้น ต้องแบบนี้เด้ บ่คิดสิบวช บางคนก็เอามาตัดตำหนิผู้เพิ่นบวชนั่นแหละ มาตัดตำหนิผู้เพิ่นบวช อุ้ย มันหลายอย่างกะด้อเนาะ ไปเฮ็ดกระตุดของขลัง เฮ็ดเสกน้ำมนต์ ปลุกเลข ปลุก หรือว่าสัก เฮ็ดมีดขาย ตีมีดตีพร้าขายมื้อหนึ่งเนาะ เห็นบ่ซั่น แน่ มันบ่ได้มีเด้อ เพิ่นก็ยังว่าบ่ให้ซื้อขายแลกเปลี่ยน เดรัจฉานวิชา แปลว่าซื้อขายแลกเปลี่ยนหมู่นี้แหละ ไปดูหมอ ไปเบิ่งฤกษ์งามยามดี ผิดทั้งเบิด และแต่งแก้สะเดาะเคราะห์แบบโลกๆ บ่แม่น ถ้าคนสิเฮ็ดก็เฮ็ดไป มันเป็นอาชีพเขา แต่ของบ่ได้มีอาชีพหยังอีกแล้ว ธุระในพุทธศาสนามีสอง คันธาธุระ ศึกษาพระวินัยพระธรรม วิปัสสนาธุระ ทำให้แจ้งซึ่งพระนิพพาน มีสองอันเท่านี้ แล้วก็เฮ็ดไปตั๊ว ข้อวัตรปฏิบัติในธุดงควัตร 13 ข้อ มันก็มีอยู่แล้ว อุ้ย หลายโพด เว้าบ่เบิดดอก มันหลาย อันใดเฮาจื่อบ่ได้ เฮาเปิดหนังสือเอาโลด ผมก็พกอยู่ เปิดเอาเลย อันพอได้ก็ได้ แล้วก็ต้องลงอุโบสถศีลนั่นน่ะ ไปฟังพระปาฏิโมกข์นั่นน่ะ ทุกกึ่งเดือนอยู่แล้ว จั่งซี้ ไปทำการประชุมสงฆ์เพื่อเกิดความสมัครสมานสามัคคี เพราะพระวินัยเพิ่นเอาลงไว้เพื่อให้เป็นที่อยู่ให้ความสงบและให้ความสบายแก่หมู่ภิกษุ เอาเป็นพระวินัยของกันไว้ ถ้าคนทำเหมือนกันมันไม่ทะเลาะกัน ทำไม่เหมือนกันต่างหากมันจึงทะเลาะกัน เห็นบ่ซั่น เหมือนกันกับกฎหมายนั่นแหละ กฎหมายเพิ่นเฮ็ดไว้เพื่อให้คนปฏิบัติตามแนวเดียวกัน บ่ให้ผิดพลาดจากนี้ ถ้าผิดพลาดจากนี้แล้วมันก็ทะเลาะกันฆ่ากัน วินัยของหมู่ภิกษุสงฆ์ก็เหมือนกัน โอ้ย หลายกะด้อ เดี๋ยวมังสัง 10 อย่าง เลย 10 อย่างไปอีก ก็คือนี่แหละ เนื้อดิบก็บ่ให้ฉัน เห็นบ่ล่ะ ต้องทำให้สุกก่อน รู้ว่าเขาฆ่าเพื่อตนก็บ่ให้รับอีก หรือว่าสงสัย ผู้ใดธรรมดาบ่ สิไปว่าหยัง ลาบปลาดุกเด้อมื้ออื่น ไปกินข้าวปลานำซื่อๆ มันบ่แม่นเลย จั่งซั้นแหล้ว เยอะแยะ สมัยซุมื้อนี้ สาปลานำกันเนาะ ตึกแหเอาเอง ใส่เบ็ดเอาเอง มีเบิดเอาโลด นั่นแหล้ว บัดนี้มันสิเข้ากันกับเฮาได้ติ แม่นบ่ล่ะ เฮารักษาข้อวัตรนี่ เป็นหยังเฮาคือเน้นย้ำแท้ พู้นเฮาเห็นบุญคุณของพระพุทธเจ้าพู้น สละตัวเองมาแต่ละภพแต่ละชาติ กว่าสิมาเกิดเป็นพุทธศาสนาขึ้นมาได้ เอาชีวิตแลกเจ้าของขึ้นมาเฮ็ดเล่นเฮ็ดหัวติ เฮ็ดเอานรกบ่ จั่งซั้นตั๊ว นั่นแหล้ว ถ้าบ่มีเพิ่นมันสิมีหนทางไปนิพพานได้บ่ เมื่อมีการเกิดก็มีการบ่เกิด แต่ผู้ใดเป็นผู้ค้นพบ ก็พระพุทธเจ้า ก็เพราะว่าต้องมีพระวินัยนี่แหละ เป็นเครื่องให้อยู่ด้วยความสงบผาสุก เป็นอันหนึ่งอันเดียวกัน บ่ให้เกิดความแตกแยกสามัคคีกัน บ่ให้ขัดแย้งกัน เพราะว่ารู้สิ่งเดียวกันแล้ว บ่ขัดแย้งกันเด้ ถ้ามันบ่รู้สิ่งเดียวกัน มันจั่งขัดเด้ บ่ได้ไปหาฤกษ์งามยามดีให้คนไปทำงานค้าขาย บ่แม่นให้ไปหาฤกษ์งามยามดีคนแต่งงานเด้ ผิดเบิดเลย มันไปชักจูงบ้านนั้นบ้านนี้ให้เอากันเด้ มันผิดเบิด เห็นบ่ บ่แม่นว่าไปเฮ็ดกระตุดของขลังหนังเหนียว บ่ได้ว่าสิไปเฮ็ดอิหยังล่ะ พญานงพญานาคอิหยังมาปั้นงูปั้นเทพเทิบมาแม่งไปทางใดแน่ เนี่ย นั่นแหละความเสื่อมนั่นน่ะ ก็เสื่อมมาจากบุคคล บุคคลพาเสื่อม เพราะคนมันเสื่อ พระคนมันขี้คร้าน คนมันบ่อยากมีความเพียรด้วยตนเอง เพิ่นจึงห้ามบ่ให้เฮ็ดอิทธิปาฏิหาริย์ เพิ่นห้ามมาแต่พระอรหันต์จริงๆ ทำได้เฮ็ดนั่นน่ะ พระปิ่นโทน พระรัตวาชะ ก็ยังถูกปรับ เห็นบ่ ปรับอาบัติพระอรหันต์นี่มัน ขนาดนั้นแหละ ซุมื้อนี้ โอ้ย อภินิหาร มีแต่อภินิหารนั่นติ หารหาแม่ง บอกว่าสาสิตั๋วคน เอาอันนี้เด้อ ไปอธิษฐานเอา อันนี้รุ่นรวยไม่เลิก รุ่นรวยพันล้าน แม่นว่าซั่น รุ่นเรียกทรัพย์ มึงสิไปเรียกนำไผเดี๋ยวนี้ เมตตามหานิยมซั่น มึงสิไปข่มเหงบังคับเอาไผมาให้เมตตาเนาะ นี่มันผิดกันบ่ซั่นกับพระพุทธเจ้า นั่นแหล้ว พวกตีมีดตีพร้าขายมันสิมี อยากหยัง เข้าใจบ่เรื่องนี้ มีดหมอนั่นน่ะ บ่แม่นหมอผ่าตัดเด้ มีดหมอ มีดหมาหยังนั่นน่ะ เอ้ย สารพัดแล้วเขาสิเฮ็ด ปั้นพญาครุฑพญานาค มีฮอดคางคก มีเบิดเอาโลด เต่าเรียกทรัพย์ก็มี โอ้ย ซ่าปานนี้สิไปทันกินกับไผเนาะ แต่กูสิต้มกิน เต่าเงินเต่าทอง นั่นแหละ เพิ่นเป็นหยังคือห้ามไว้ ห้ามบ่ให้พระปิ่นโทนเฮ็ดที่เป็น เรียกว่าอธิกามิกะบุคคล ภิกษุต้นบัญญัติเพิ่นบ่ปรับดอก แต่ว่าเพิ่นเป็นแสดงเป็นบุคคลขึ้นมา เพื่อให้รู้ตัวอย่างว่าบ่ถืก ต่อไปนี่คนสิบ่เชื่อธรรมชาติ สิบ่บูชาธรรมชาติ ถ้าเกิดว่าภิกษุทำอภินิหารนั่นนี่ คนก็สิรอแต่คนผู้เดียว รอ สมมุติว่าของหาย มาถาม อันนั้นผู้หาย เบิ่งให้แหน่ ตาทิพย์เป็นบ่ อยู่หั่นตั๊ว ดีบ่ดี เอาบักนั่นลักของมึงตั๊วนั่น คนฆ่ากันซ้ำ แม่นบ่ล่ะ มึงล่ะบอก ว่าอีกล่ะ นี่ก็พระนั่นแหละ จักว่าพระตาทิพย์นี่แหละ หูทิพย์นี่แหละ เขาเว้ากันว่าจั่งใด ส่งหูไปฟัง โอ้ย เขาเว้าจั่งซั้นจั่งซี้ ก็ไปฆ่ากันซ้ำ บัดนี้เขามาฮู้ว่าเจ้าของถืกฆ่าซ้ำก็มีเด้ล่ะ ธรรมดา แล้วเพิ่นจึงห้ามไว้บ่ให้เฮ็ด คนสิบ่มีความเพียร คนสิบ่เชื่อหลักธรรมคือความจริงโดยธรรมชาติ แล้วเกิดอิหยังขึ้น เอ้า มันเฮ็ดได้อีหลีเด้ อันที่ว่าเฮ็ดให้คนหายเจ็บหายป่วยได้ เฮ็ดได้เด้ จั่งซั้นแหล้ว แต่เพิ่นบ่เฮ็ด ขนาดพระพุทธเจ้าเองยังบ่เฮ็ดให้เจ้าของเอง ทั้งๆที่เฮ็ดได้ เวลาพระเข้าสมาบัติบางที เพราะรักษาตัวเองเด้ แต่พระพุทธเจ้าบ่ยอม แต่ว่าถ้ามี เพิ่นบ่เฮ็ด เห็นบ่ ถืกผ้าที่หลังเท้าจั่งซี้ หรือว่าเพิ่นเจ็บหัวเป็นประจำ เจ็บหลังเป็นประจำ เพิ่นเฮ็ดก็ได้ แต่ว่าเพิ่นบ่เฮ็ด เพราะว่าหยัง เพิ่นเป็นตัวอย่างไว้ให้ผู้คนนั้นบูชาธรรมชาติ ยินดีกระทำตามหรือยอมรับความจริง ซุมื้อนี้มีแต่อภินิหารเบิดนั่นแหละ รุ่นรวยบ่เลิก เอ้า ถ้ามึงทำงาน มึงบ่ทำงาน มึงสิเอาหยังมารวยเดี๋ยวนี้เนาะ รุ่นพันล้าน โอ้ย โกรธพ่อโกรธแม่ แล้วก็หาแม่มึงบอก จั่งซี้แหละมันเสื่อม แม่นบ่นี่ เขาตั๋วขายของ แม่นบ่ล่ะ ถ้ามันรวยอีหลี มันสิมาขายให้พวกเจ้าบ่ พวกไปเป็นบ้าเอาก็เลยเนาะ แต่มันรวยอีหลีนั่นน่ะ มีแต่ทำงานทั้งเบิดนั่นแหละ ขยันซื่อสัตย์ประหยัดอดทน อย่าคบคนพาลและอย่าเป็นพาลเสียเอง อยู่แต่แบบนี้แล้ว จักว่าล่ะ จั่งซั้นตั๊ว บ่แม่นว่าจะไปเอารุ่นนั้นเอารุ่นนี้ พระเจ้าทันใจมาแต่ทางใด มีแต่ยาทำใจติ เนาะ ถ้าปวดหัวก็กินยาไว้ จั่งซั้นแหล้ว มันหลายอย่างอยู่ดอกที่เฮาเห็นๆอยู่นี่ นั่นแหละความเสื่อม เสื่อมมาจากพวกเฮ็ดจั่งซี้แหละ คนมันเชื่อหมู่ภิกษุนักบวชหลายกว่าเด้ แต่คนธรรมดาบ่ทันได้ปานใด แต่พวกนี้บวชเว้าอิหยังขึ้นมันอยากเชื่อโลดเด้ ยิ่งพวกเฒ่าๆ ล่ะมันเป็นตาเชื่อเนาะ คางบั่มงับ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 ไปละ โอ้ย ไปยกมือยกตีนให้เขา ให้เขาทำท่าใบ้หวย มาแล้วคนเป็นหมื่นทั้งคนเป็นบ้าอยู่แล้ว ถืกสองคน อุ้ย ดังขนาด จั่งซั้นแหล้ว เสื่อมบ่ล่ะ นั่นแหละ คนเลยบ่บูชาความจริง หมายถึงบ่ยอมทำตามความจริง บ่ยอมรับความจริง เอาความหลอกลวงมาปกปิดปิดบัง เลยไปกั้นทำความจริงที่เจ้าของสิบรรลุ ที่เจ้าของสิรู้ได้เห็นได้เด้ พุทธเจ้าเฮ็ดได้ แต่ว่าเพิ่นบ่เฮ็ด ถ้าเพิ่นสิแก้ปัญหาความยากจนให้คน ทองเพิ่นสี่ขุมพู้น แม่นบ่ล่ะ อุ้ย จักสิถามไผแล้ว ฮอดบ่ฮู้จัก ขุมทองทั้งสี่ อย่างละเลิก ลึกกิโลกว้างกิโลเด้ หักบ่เบิดเป็นอีก แต่เพิ่นสิแก้ปัญหาความยากจน เพิ่นก็บอกคนไปเอาทองหั่นตั๊ว ถ้าเพิ่นสิเฮ็ดให้คนบ่เจ็บบ่ป่วย เพิ่นก็เป่าเพี้ยงใส่ซั่นตั๊ว อันนี้เพิ่นบ่เฮ็ด จั่งซั้นแหล้ว นั่นแหละ ถ้าหูทิพย์ตาทิพย์ มันก็คนฆ่ากันตายอีหลีนี่แหล้ว ลงมา เอา มึงก็คิดเบิ่งดีๆ โอ้ย ผู้นั้นลักของมึงตั๊ว ไปเอาแม่ เพิ่นก็เลยว่า ดูก่อนภิกษุทั้งหลาย พวกเธออย่าชอบประมาณในการบุคคล เพราะการประมาณในการบุคคลจะทำให้พวกเธอทั้งหลายเดือดร้อนเมื่อภายหลัง เอาแม่ง แต่มึงได้อยู่ได้เซาซะวะ เนาะ บ่ต้องไปเดินด่านหยังไผก็ได้ดอก หอเทื่อหนึ่งเท่านั้นแหละ มึงเอ้ย เนาะ ตัดสิน เพิ่นห้ามภิกษุ แต่ว่าเพิ่นบ่ห้ามเณร เณรกูก็กุมอยู่ว่าซั่น พอแต่โยกจึ๊กจักจึ๊กจักสิขึ้นตกใจก่อน โอ้ยเนาะ เฮ็ดกูจักสองเทื่อก็เอาดอกนา ก็ห้ามเบิดนั่นแหละ แต่จริงอะนะ ร้อยเฮ็ดเอา เฮ็ดไปคนเห็นเอา จักสิเฮ็ดไปหยังเด้ เฮ็ดไปคนเห็นเนาะ แต่บ่โชว์แหม มันว่าตัดสิน อย่าลืมเด้ ลองมีผู้ใดผู้หนึ่งเหาะเหินเดินอากาศได้ จักมื้อหนึ่งสองมื้อเท่านั้นล่ะ วัดอื่นบ่ได้กินข้าว เนาะ เบิ่มเบิ่มมาเป็นบ้านำอันนี้เด้ คนก็เลย อันเนี้ย ว่าพากันคิดเบิ่งดีๆ เด้อ โดยพระสงฆ์ที่เพิ่นเรียกว่าเลิศทางฤทธิ์ทางเดช เอตทัคคะ คือพระโมคคัลลา ว่ามีฤทธิ์เดชหลาย เนาะ เพิ่นคือถืกฆ่าตาย นี่แหม ธรรมชาติมันเป็นของมันแบบนั้นอยู่แล้วแหม ซั่นตั๊ว เพิ่นเก่งที่หนึ่งตั๊ว เพิ่นก็ยังตายอยู่ พระพุทธเจ้าก็ดี อย่าไปสนใจนำไหน ให้เฮายอมรับความเป็นจริงซะ ความจริงคือเกิดมาตาย ทุกคนมีอนาคตเดียวกัน ตายเสมอกันเบิด แล้วทุกคนทุกข์เพราะว่าความอยากของเจ้าของเอง นั่นแล้วให้เห็น ฟังอริยสัจสี่มันเข้าใจ ความจริงอันประเสริฐสี่อย่าง การเกิดเป็นทุกข์ แก่เป็นทุกข์ เจ็บไข้ได้ป่วยไม่สบายเป็นทุกข์ อยากได้สิ่งใดสิ่งหนึ่ง แล้วไม่ได้ดังใจ สิ่งนั้นก็เป็นทุกข์ ความพลัดพรากจากสิ่งที่รักก็เป็นทุกข์ นี่แหม ความตายเป็นทุกข์ แม่นบ่ล่ะ บ่มีไผอยากตายเด้อยู่นี่ แต่เจ้าก็ต้องตาย บ่เหลือ มีแต่เฮานี่ก็อยากตาย อยาก สาเหตุแห่งความทุกข์คือหยังล่ะ ความอยาก เห็นบ่ ตัณหาและอุปาทาน ถ้าเบิดตัณหาและอุปาทานก็เรียกว่าดับทุกข์ ทุกข์ดับไป เรียกว่านิโรธ แต่ว่าถ้ามันบ่ดับได้ก็ต้องมีหนทางแห่งการดับทุกข์ เลยเอิ้นว่ามรรคมีองค์แปด สัมมาทิฏฐิ สัมมากัปโป วาจากัมมันโต อาชีโว วายโม สติ และสมาธิ นี่ต่างหาก มีความเห็นถูกต้องตามความเป็นจริง จึงเรียกว่าสัมมาทิฏฐิ ทิฏฐิแปลว่าความเห็น มีความเห็นถูกต้องตามความเป็นจริง เห็นอย่างข้อแรก เห็นว่าเกิดมาแก่มาเจ็บมาป่วยมาตาย เห็นว่าเกิดมาพลัดพรากจากสิ่งที่รัก สิ่งใดบ่ได้ดังใจสิ่งนั้นเป็นทุกข์ ก็หยุดความแสวงหาในความได้ดีมีเป็นโดยการหยุดคิด แน่ มันก็ดับทุกข์กันตั๊ว เป็นนิโรธแล้วตั๊ว ชั่วขณะได้ แต่เฮ็ดจั่งใดกูได้ตลอด อ้าว ในเมื่อมันยากก็ค่อยๆ เดินไปตามมรรคมีองค์แปดนั่นแหละ ได้แปลอีกพอแฮงอยู่เด้นี่เนาะ มันธรรมดาล่ะ ถ้าเฮาสิเว้าแต่บาลีนี่ โอ้ย แล้วซาก แต่พวกบวชอยู่ก็พอแฮงอยู่ ตั้งแต่พวกจบ ปธ ก็พอแฮงอยู่เด้ มันบ่ได้แปลตรง มันแปลตรงศัพท์ แต่ว่าบ่แปลตรงตามความรู้สึกจริงๆ เด้ เฮามันอยากทับศัพท์เด้ เฮามันอยากทับศัพท์เด้ บ่ได้เอาตรงปานใด แต่เอาความรู้สึกออกคุยกันเลย ที่มันเป็นมาผ่านมานี่ แล้วมื้อนี้เว้าเรื่องการบวช เป็นสิ่งที่ทำได้ยากเลย มันธรรมดานี่ การปฏิบัตินี่ยากยิ่งกว่าการบวชเข้าไปอีก พุ้นน่ะ แต่ว่าสิ่งที่เกิดได้ยากนี่ พระพุทธเจ้า อันดับหนึ่งเลย กว่าสิเกิดขึ้นได้ อันที่สอง ผู้ปฏิบัติตาม อันที่สาม ผู้ทรงเอานำธรรมคำสอนพระพุทธเจ้ามาแสดง มันบ่แม่นเอาคำเว้าว่าง่ายๆ นี่ว่าเอาธรรมคำสอน บ่แม่นไปจำมาเด้ เอาความจริงที่ตัวเองรู้เห็นมาเด้มาเว้า นี่จึงเรียกว่าเอาธรรมคำสอน ก็อิงคำเว้าเพิ่นนั่นแหละ โอ้ หายากกะด้อ ซั่นแหล้ว หาพระอรหันต์หายากกว่าเพชรนิลจินดาอีกเนาะ เพชรมันสิยากหยัง ก็ไปหาเบิ่งในร้านเขาติ เนาะ ตาสิน ทองมันก็เต็มร้านค้าเขาอยู่ ไปเบิ่งเพิ่น หาพระอรหันต์หาอยู่ไสมันจั่งสิเห็นเบิ่งนี่เนาะ มีอยู่บ่ล่ะ หาในฮูดังเจ้าของนั่นแหละ นั่นแหละ หลักการฝึกหัดปฏิบัติ เฮาก็หาวิธีง่ายๆ สติปัฏฐานสี่ ลมหายใจ อย่าหนีออกจากกาย ลมหายใจก็คือกายในกายอันหนึ่ง ก็อยู่ในลมหายใจในกายในกาย และเวทนาในเวทนาก็เกิดความรู้สึกอันเป็นอุเบกขาขึ้น จิตในจิตก็คือสติกำกับจิต กำกับความคิดนี่ อย่าหนีออกจากกาย อย่ามันคิดหนีออกจากร่างกาย ลมหายใจ เวทนา จิต สิ่งทั้งหลายทั้งปวงคือธรรม ก็ฮู้ดอก นั่นแหละ สิเว้ามันสุดเรื่องก็เว้าได้อยู่ดอก เนาะ ธรรมคือสิ่งทั้งหลายทั้งปวงนี่แหละ มีความเกิดขึ้นเป็นธรรมดา คนเกิดเป็นธรรมดา คนตายเป็นธรรมดา แต่ว่าสิ่งทั้งหลายทั้งปวงมันกว้าง ที่จริงมันรวมเบิดแล้วล่ะ เนาะ ต้นไม้ก็เกิดขึ้นมาตาย คนก็เกิดขึ้นมาตาย การพบก็คือการเริ่มจาก การเกิดคือการเริ่มตาย ทุกคนนั่นน่ะ บ่จากกันเป็นก็จากกันตาย เจ้าสิรวยหรือเจ้าสิจนเพียงใดก็ซ่าง ทุกคนต้องตาย บ่ย้านตายก็ตาย ย้านตายก็ตาย บ่อยากตายก็ตาย อยากตายก็ตาย นี่แหม คิดเบิ่งหม่องนี้เนี่ย เป็นหยังไผก็ดีเนาะ เฮ็ดจั่งใดพวกเจ้าสิบ่ทุกข์ เมื่อมีการเกิดก็ต้องมีการบ่เกิด พวกเจ้าเกิดเพราะว่าคิด หยุดคิดจึงบ่เกิด เข้าใจบ่ล่ะ เอา สมาทาน นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต อิมาหังภะคะวา อัตตะภาวัง ตุมหากัง ปริจจชามิ ข้าแต่องค์สมเด็จ พระผู้มีพระภาคเจ้าผู้เจริญ ข้าพระพุทธเจ้าทั้งหลาย ขอน้อมกายถวายชีวิต แด่องค์สมเด็จ พระสัมมาสัมพุทธเจ้า ข้าพระพุทธเจ้าทั้งหลาย ขออาราธนาบารมี พระพุทธเจ้าทุกๆ พระองค์ พระปัจเจกพุทธเจ้าทุกๆ พระองค์ พระธรรม พระอริยสงฆ์ทั้งหลาย ครูบาอาจารย์ทั้งหลาย สืบๆ กันมา มีพ่อแม่ครูอาจารย์ องค์หลวงตาบัว ญาณสัมปันโนเป็นที่สุด ขอได้โปรดยกจิตของข้าพเจ้าขึ้นสู่ภาวะ พระกรรมฐานทั้ง 40 ทัศ พระปีติทั้งห้า พระวิปัสสนาญาณทั้งเก้า จงมาบังเกิดปรากฏ ในกายทวาร ในวจีทวาร ในมโนทวาร ของข้าพเจ้า ณ การบัดเดี๋ยวนี้เถิด